بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 50 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ މީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމާ ހަމަޔަށް އައިރުސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. އަދި ކުރީގެ ބައެއް ޕްރޮގްރާމުގެ ޖަވާބު ނުދެވި ހުރި ސުވާލުތަކެއް ވެސް އެބަވޭ. އެހެންމާ، އިންޝާﷲ މިރޭ ޕްރޮގްރާމުގަ ވީވަރަކުން ސުވާލުތަކަށް ޖަވާބު ދެވެމުން ގެންދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭ ޕްރޮގްރާމުގަ އަޅުގަނޑާއެކު ބައްދަލުކޮށްލަވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމު އައްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މިރޭގެ ޕްރޮގްރާމުގަ މި ފުރަތަމަ އަޅުގަނޑު ބަލާލާއިރު މި ސުވާލަކީ މި 12 އަހަރުގެ ދަރިޔަކު ބަލިވެގެން ޑޮކްޓަރަށް ދައްކަން ދަރިފުޅާ ދެމީހުންނަށް އިންޑިއާ ދެވިދާނެތޯއޭ، އެ އުމުރުގަ އެ ދަރިފުޅު، އެ ފިރިހެން ދަރިއެއް ވާނެތޯއޭ މަޙްރަމަކަށް؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، މިހާރު ތިތާނގަ ތިއޮތީ ދަރިއެކޭތަ؟ އާދެ، ދަރިއެއް. މިހާރު ދަރިޔަކު ނުޖެހޭނެތަ ސުވާލެއް ނުފެދޭނެތަ ދަރިޔަކު މަޙްރަމަކަށް ވާނެ ކަމަކަށް؟ އާދެ. މިހާރު ދަރިޔަކު ވާނެތަ ކޮންމެ ގޮތެއް ވިޔަސް މަޙްރަމަކަށް؟ އާދެ، ދެން އަޅުގަނޑު ހީވަނީ އުމުރުގެ ގޮތުން. އުމުރުގެ ގޮތުން އަނެއް ދަރިފުޅާ އެއްކޮށް ދަތުރު ކުރެވިދާނެތޯ؟ އާދެ، ބޮޑު މީހަކާ އަނެއްހެން. އާދެ، ބާލިޣުވުމަށްފަހުގަ ދެން ކޮންމެ ގޮތެއް ވިޔަސް އޮތީ މަޙްރަމަކަށް ވެފަ. ދީނީ ގޮތުން. ޝަރުޢީ ގޮތުން ބަލާއިރުގަ ކުއްޖާ ބާލިޣުވުމަށްފަހުގަ އެ ކުއްޖާ މަޙްރަމެއް ގޮތުގަ ބެލެވޭނެ. އެމާ 12 އަހަރު ވާން ވަރަށް ހުންނާނެ ބާލިޣު ވެފަ. އާއްމު ގޮތެއްގަ. އާއްމު ގޮތެއްގަ 10 އަހަރު، ފިރިހެން ކުއްޖެއް ނަމަ 10 އަހަރު އެ ހިސާބުގަ ބާލިޣު ވާނެ އާއްމު ގޮތެއްގަ. 10 އަހަރު، 11 އަހަރު އެ ހިސާބުގަ ބާލިޣު ވާނެ. އެމާ 12 އަހަރުގަ ބެލެވެނީ ބާލިޣު ވެފަ ހުރި ކަމަށް ކުއްޖާ ޝަރުޢީ ގޮތުން. ދެން އަދި ދީނީ ގޮތުން، ދުނިޔަވީ ގޮތުން، މި ޤާނޫނީ ގޮތުން އަދި ބޮޑު ކުއްޖަކަށް ނުބެލެވުނު ކަމުގަ ވިޔަސް ޝަރުޢީ ގޮތުން އެ ކުއްޖާ 12 އަހަރު ވާން ވަރަށް އާއްމު ގޮތެއްގަ ހުންނާނީ ބާލިޣު ވެފަ. އެހެންމާ މަޙްރަމެއް ގޮތުގަ ބެލެވޭނެ. ބާލިޣުވުމަށްފަހުގަ މަޙްރަމެއް ގޮތުގަ ބެލެވޭނެ. އެ ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ ތަންދޮރު ދަންނަ ކުއްޖެއް ކަމުގަ ވެއްޖިޔާ ވެސް ބެލެވޭނެ ކަމަށް، ތަންދޮރު ދަންނަ. އާދެ. މިހާރު ތަންދޮރު ދަންނަ ކުދިން ޝަރުޢީ ގޮތުން އެ ކުދިންގެ މައްޗަށް ޙުކުމްތައް އެބަ އާދޭ. ޝަރުޢީ ގޮތުން ތަންދޮރު ދަންނަ ކުދިންގެ މައްޗަށް ވަރަށް ގިނަ ޙުކުމްތައް އެބަ އާދޭ. އަދި އެ ކުދިންގެ ފަތް ލިޔެވެން ނުފެށުނު ކަމުގަ ވިޔަސް، ޙުޤޫޤުލް ޢިބާދާގެ އަޅުތަކުންގެ ޙައްޤުތަކުގެ ބާބުގެ ދަށުން މި އަންނަ މައްސަލަތައް އެ ކުއްޖާގެ މައްޗަށް އެބަ އާދޭ ވަރަށް ގިނަ ކަންތައްތައް ތަންދޮރު ދަންނަ ކުއްޖާގެ މައްޗަށް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ރޯދަމަހުގެ ހުރިހާ ރޯދައެއް ހިފަން ވެގެން ބައެއް މީހުން ބޭސް ބޭނުން ކުރޭ، އެއީ ރަނގަޅު ކަމެއްތޯއޭ؟ އާދެ، މައްސަލައެއް ނެތް އެކަމުގަ. އެއީ ޢިލްމުވެރިން ހުއްދަ ދެއްވާ އެކަންތައް. އެއީ ދެން ރޯދަ ޤަޟާ ކުރުމަކީ ވެސް އެއީ ފަސޭހަ ކަމެއް ނޫން. ރޯދަތައް ޤަޟާ ނުކުރެވޭ އެބަހުރޭ ބައެއް މީހުންނަށް އަނެއް ރޯދަމަސް އަންނައިރު ވެސް. ހަމަ ގިނަ އަންހެނުންނަށް މި ވާގޮތަކީ އަނެއް ރޯދަމަސް ޖެހުނީމަ ދެން ކުރީގެ އެ ފާއިތުވި ރޯދަމަހުގެ އެ ގެއްލުނު ރޯދަތައް ޤަޟާ ކުރަން މި އުޅެގަންނަނީ ގިނަ އަންހެނުން. އެހެންވީމާ އެއީ ބުރަ ކަމަކަށް ވެފަ މި އޮންނަނީ. އެ ކޮންމެ ގޮތެއް ވިޔަސް އެ ރަމަޟާން މަހުގެ ގެއްލޭ ރޯދަތައް އެ ދެން ފަހުން އޭނާގެ ބޮލަށް އައިސްފަ ހުރުން ބުރަ ވާނެ ހަމަ ކޮންމެ މީހަކަށް ވެސް. އެ ބައެއް ފަހަރު ހަމަ ބުރަވެގެން ގޮސް އަނެއް ރޯދަމަސް އަންނައިރު ވެސް ނުހިފޭ އެބަހުރޭ ބައެއް މީހުންނަށް. އެހެންމާ އެއީ މައްސަލައެއް ނޫން. އެ ޢިލްމުވެރިން ހުއްދަ ދެއްވާ ބޭސް ބޭނުން ކުރުން. ބޭސް ބޭނުން ކުރުން ހުއްދަ ދެއްވާ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ ގެއްލުން ނުވާ ކަމުގަ ވަންޏާ، ގެއްލުމެއް އޭގެ ސަބަބުން ނުވާ ކަމުގަ ވަންޏާ މައްސަލައެއް ނެތޭ. އާދެ. ދެން މި ސުވާލަކީ، ވިތުރި ނަމާދު ކޮށްގެން ކިޔާނެ ވަކި ޚާއްޞަ ދުޢާއެއް އޮވޭތޯ؟ އާދެ، ވިތުރި ކޮށްގެން އެބައިން، اللهم إني أعوذ برضاك من سخطك وبمعافاتك من عقوبتك وأعوذ بك منك لا أحصي ثناء عليك أنت كما أثنيت على نفسك. މި ދުޢާ އެބައިން ސާބިތުވާން ވިތުރި ކުރުމަށްފަހުގަ ކިޔަން. އެމާ ވިތުރި ކޮށް ނިމިގެން މި ދުޢާ ކިޔުން އެއީ މުސްތަޙައްބު. އާދެ. ވާރުތަ ވާން އޮންނަ މުދާ ވާރުތަ ވުމުގެ ކުރިން ނުވަތަ މީހާ މަރުވުމުގެ ކުރިން އެމީހާ ބޭނުން ގޮތަކަށް ބަހާލެވިދާނެތޯ ކުދިންގެ މެދުގަ؟ އާދެ، ހެޔޮ ހާލުގަ އޭނާ ފުރިހަމަ ސިއްހަތުގަ އޭނާއަށް ބަހާލެވިދާނެ. އެހެންނަމަވެސް މަރުބައްޔަށް އެރުމަށްފަހަކު ދެން ނެހެދޭނެ އޭނާއަކަށް ގޮތެއް. މަރުބައްޔަށް އެރުމަށްފަހަކު އެއަކަށް އޭނާއަކަށް ގޮތެއް ނެހެދޭނެ، ހުރިހާ ވާރުތަވެރިންގެ ހުއްދަޔާ އެކުގަ މެނުވީ. އާދެ، އޭނާ ފުރިހަމަ ސިއްހަތުގަ އޭނާ ބޭނުން މީހަކަށް ދެވިދާނެ، ދެ ވާރުތަވެރިން ނޫނަސް. އޭނާގެ ރަހްމަތްތެރިޔަކަށް ވެސް އޭނާ ދެވިދާނެ. އޭނާގެ ފުރިހަމަ ސިއްހަތުގަ. ދެން މަރުބައްޔަށް އެރުމަށްފަހުގަ ވާރުތަވެރިޔަކަށް އިތުރު އެއްޗެއް ދޭ ކަމުގަ ވަންޏާ އެހެން ވާރުތަވެރިންގެ ހުއްދަ ބޭނުންވާނެ. އެހެން ވާރުތަވެރިންގެ ހުއްދަ ބޭނުންވާނެ. ވާރުތަވެރިން ނޫން މީހަކަށް ދެންޏާ އޭނާ ދެވޭނީ އެންމެ ގިނަވެގެން ވެސް ތިންބައިކުޅަ އެއްބައި. ތިންބައިކުޅަ އެއްބައި ދެވޭނީ، ތިންބައިކުޅަ އެއްބަޔަށްވުރެ ގިނަ އެއްކޮށެއް އެހެން ބަޔަކަށް ނުދެވޭނެ ދެން. ވާރުތަވެރިން ނޫން އެހެން ބަޔަކަށް އޭނާއަކަށް އޭނާގެ މުދަލަކުން ނުދެވޭނެ ތިންބައިކުޅަ އެއްބަޔަށްވުރެ ގިނަ އެއްކޮށެއް. ވާރުތަވެރިންގެ މެދުގަ އޭނާ އިތުރު މީހަކަށް، ވާރުތަވެރިންގެ ތެރެއިން މީހަކަށް އިތުރު އެއްޗެއް ދޭ ކަމުގަ ވަންޏާ އެހެން ވާރުތަވެރިންގެ ހުއްދަ ބޭނުންވާނެ. އެހެން ވާރުތަވެރިންގެ ހުއްދަޔާ އެކުގަ ވާރުތަވެރިޔަކަށް އިތުރު އެއްޗެއް ދެވޭނީ. އެއީ މަރުބަލީގަ. ދެން ފުރިހަމަ ސިއްހަތުގަ ހަމަ އޭނާ ބޭނުން އެއްޗެއް އޭނާގެ މުދަލަށް ހެދޭ، އޭނާގެ މުދާ އޭނާގެ އިޚްތިޔާރު އޮންނާނެ އޭރަށް. އާދެ. މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް އެކުގަ ކޮށްލެވިދާނެތޯ؟ އާދެ، މައްސަލައެއް ނެތް އެއް އައްތަޙިއްޔާތުން ކޮށްލިޔަސް. އެ ސުންނަތް ނަމާދުތައް އެ އެތައް ރަކުޢަތެއް އެއް އައްތަޙިއްޔާތުން ﷲ ގެ ނަބިއްޔާ ކުރައްވާ. އޭގެ މިސާލަކަށް މި ދަމު ނަމާދު. ދަމު ނަމާދު އެކަލޭގެފާނު ކުރައްވާ އެތައް ރަކުޢަތެއް އެއް އައްތަޙިއްޔާތު. އެހެންމާ އެ ދަލީލެއް އެއީ ސުންނަތް ނަމާދު އެގޮތަށް ކުރެވިދާނެ ކަމަށް އެއް އައްތަޙިއްޔާތުން ބައިވަރު ރަކުޢަތް. އެހެންމާ މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް އެއްކޮށް ކޮށްލެވޭނެ އެއް އައްތަޙިއްޔާތު. އާދެ. އާދެ. ހަތަރު ރަކުޢަތް ނަމާދެއްގަ މީހަކަށް ޖަމާޢަތުން ލިބުނީ އެއް ރަކުޢަތެއް. ނަމަވެސް އިމާމާ ފަސް ރަކުޢަތް ކުރުމުގެ ސަބަބުން ދެ ރަކުޢަތް ލިބުނެ. މި ހާލަތުގަ ކަން ކުރާނީ ކިހިނެއްތޯއޭ؟ އާދެ، އެ ހާލަތުގަ އޭނާ އިމާމް މީހާ އެއްކޮށް ކުރު ސަޖިދަ ކުރަން ޖެހޭނެ. އިމާމް މީހާ އެއްކޮށް ކުރު ސަޖިދަ ކުރަން ޖެހޭނެ. ދެން އޭނާއަށް އެ ލިބުނު ރަކުޢަތް އެއީ ރަކުޢަތެއް. އޭނާއަށް އެ އިމާމް މީހާ އެއްކޮށް އެ ލިބުނު ރަކުޢަތް އެއީ ގަސްތުގަ ކުރި ރަކުޢަތެއް ނޫން އެއީކީއެއް. އިމާމް މީހާވެސް ގަސްތުގަ ކުރި ރަކުޢަތެއް ނޫން އެއީކީއެއް. ދެން ޖަމާޢަތް ފާއިތުވީމާ، ޖަމާޢަތުގެ އިމާމް މީހާ އެއްކޮށް ނަމާދު ފާއިތުވެއްޖިއްޔާ ދެން މި އޮންނަނީ އިސްފަސްވެފަ މި އޮންނަނީ ރަކުޢަތްތައްވެސް. އިސްފަސްވެފަ މި އޮންނަނީ، ތަރުތީބުވެސް އޮޅިފަ މި އޮންނަނީ. އެކަންތައް ޖަމާޢަތުގެ އޭނަ ނަމާދު ކުރީމާ މާފުވާނެ. ޖަމާޢަތުގެ އޭނަ ނަމާދު ކުރީމާ އެކަންތައް މާފުވާނެ. އެހެންމާ އެ ރަކުޢަތް އެއީ ރަކުޢަތެއްކަމުގަ ބެލެވޭނެ. އެ ރަކުޢަތް އެއީ ރަކުޢަތެއްކަމުގަ ބެލެވޭނެ. އޭނާޔަށް އެ ރަކުޢަތް ހިމަނާނެ އޭނާ. އެ ރަކުޢަތް ހިމަނާގެން އޭނާ ދެން އޮތް ބައި ކުރިއަށް ގެންދާނީ. އާދެ. އާދެ. ކިހިނެއްތޯ ހަދާނީ މިކަން ރަނގަޅު ކުރަން؟ 16 އަހަރުގެ ފިރިހެން ދަރިޔަކު ނަމާދު އަޅަން އެއްވެސް ޖެހިލުމެއް ނުވޭ. ނަމާދަށް ދަނީ ރެޑީ ވެވުނިއްޔާ އެކަނި. އެއްވެސް ސަމާލުކަމެއް ނަމާދަކަށް ނުދޭ. ކުޑައިރުން ފެށިގެން ނަމާދަށް ބައްޕައާ އެކު ގެންދިޔަ ކުއްޖެކޭ މީ. އާދެ، އެ ކުއްޖާ ދެން ނަސޭހަތް ދިނުން ނޫން ގޮތެއް ނޯންނާނެ. ނަސޭހަތް ދޭން ޖެހޭ ނަމާދު އެޅުމުގެ ނުބައިކަމާ، ނަމާދު ދޫކޮށްލީމާ އެ ކަމުގަ ހުރި ޢަޒާބާ، ޢުޤޫބާއިން އޭނާ ކިޔާދީ، ޤިޔާމަތްދުވަހުގަ އެކަމަށް ކަނޑައެޅިފައިވާ ޢަޒާބު އޭނާއަށް ބަޔާންކޮށްދީ، ދުނިޔޭގަ ނަމާދު އަޅާ މީހާއަށް ހުރި ޢުޤޫބާތާ ކަންތައްތައް އޭނާ ކިޔާދިނުން އޮތީ. އެމާ އޭނާ ނަސޭހަތްތެރިވުން ހަމަ ގިނައިން އެ ހިތަށް ބިރުވެރިކަން ވަންނަ ކަހަލަ ގޮތަކަށް އޭނާ ނަސޭހަތް ދިނުން އޮތް. ދެން އެ މައިންބަފައިން ނަސޭހަތް ދީގެން އެ ކުއްޖާ އެއަށް ގޮތެއް ނުވާ ކަމުގަ ވެއްޖެ އެހެން މީހަކު ލައްވަސް ނަސޭހަތް ދެވިދާނެ. އާދެ. އެ ކުއްޖާ އެ މީހެއްގެ ނަސޭހަތް އަހާ ކަހަލަ މީހަކު ލައްވަ ނަސޭހަތް ދެވިދާނެ. އެމާ އެ މަސައްކަތް ކުރުން ދޫކޮށްލާގެން ނުވާނެ. މަސައްކަތް ކުރުން ދޫކޮށްލާގެން ނުވާނެ. ހަމަ އެކަށީގެންވޭ ކޮންމެސް އިރަކު ރަނގަޅުވުން ވެސް. އާދެ. އެ ކުއްޖާގެ ހިތަށް އެ ކަމުގެ ބިރުވެރިކަން ވަދެ، ނަސޭހަތުގެ އަސަރު ކުރުން ހަމަ އެކަށީގެންވޭ ކޮންމެސް އުމުރުގެ ކޮންމެސް ހިސާބަކުން. ދެން ވާނެ ގޮތަކީ، ހަމަ ބައެއް ފަހަރު ދަރިން ވެސް ގޯސްވެގެން އެބަ ދޭ ކިތަންމެ ވަރަށް ނަސޭހަތް ދިނަސް ރަނގަޅު ނުވާތަން ވެސް އާދޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ތައުފީޤު ނުދެއްވީ އެ ދެން. އެހެން ދެން ބުނެވޭނީ. އެއީ ނޫޙު ޢަލައިހިއްސަލާމުގެ ދަރިކަލުންނަށް ވެސް އެކަލޭގެފާނު އެވަރަށް ނަސޭހަތް ދެއްވި އެންމެ ފަހު ވަގުތު ވެސް. އާދެ. އެ ތޫފާނު އަންނަމުން ދިޔަ ވަގުތު ވެސް އެކަނި އެކަލޭގެފާނަށް ފެނިވަޑައިގެން ދަރިކަލުންނަށް ދެންނެވި ދަރިފުޅާއޭ ބައްޕަޔާއެކު ނަވަށް ސަވާރުވާށޭ. ނަވަށް ސަވާރުވާށޭ. ކުއްޖާ ބުނެލި ކީކޭ ތިމަންނަ މިތަނުން ފަރުބަދަޔަކަށް އަރާ މި ފެނުން ސަލާމަތްވާނަމޭ ތިމަންނަ. އާދެ. ނޫޙުގެފާނު ދެންނެވި މިއަދު ﷲ ގެ ޢަޒާބުން ސަލާމަތް ކުރެވާނެ ހަމަ އެއްގޮތެއް ވެސް ނާންނާނެ ﷲ ރަޙްމަތް ލެއްވި މީހަކު ފިޔަވާ. ސަލާމަތެއް ނުވާނެ މިއަދަކު. އާދެ. ހަމަ އެއްގޮތަކަށް ވެސް އެ ފަހު ވަގުތު ވެސް ނޫޙުގެފާނުގެ ބަހެއް ނެތް. ނޫޙުގެފާނު ނަސޭހަތް ދެއްވަން އިންނަވަނިކޮށް ދެމެދަށް ރާޅެއް ޖަހާ އެ ކުއްޖާ ޣަރަޤުވެގެން އެދިޔައީ ނޫޙުގެފާނުގެ ކުރިފުޅު މަތީގަ. ނޫޙުގެފާނު ކުރިފުޅު މަތީގަ ދަރިކަލުން ކަންޢާން އެ ކުއްޖާ ޣަރަޤުވެގެން އެދިޔައީ. ބަހެއް ނެތް. ނަސޭހަތަކުން އަސަރެއް ނުކުރި. އެހެން ހަމަ ވެދާނެ. ދަރިޔަކު ހަމަ އެހެން ހިނގާވެސް ދާނެ. އެކަމަކު އޭގެ މާނައެއް ނޫން އެއީކީ މަސައްކަތް ކުރުން ދޫކޮށްލާށެކޭ. އެ ކުއްޖާ ކިތަންމެ އަދި ނަސޭހަތް ނޭހި ކަމުގަ ވިޔަސް މަސައްކަތް ކުރުންމަތީ ދެމިހުރެ. އަދި ހަމަ އެއާއެކު ﷲ ގެ ޙަޟްރަތަށް ދުޢާވެސް ކުރޭ އެ ކުއްޖާ ރަނގަޅު ވޭތޯ، އެ ކުއްޖާއަށް ހެޔޮ ތައުފީޤު ދެއްވާތޯ. އާދެ. އާދެ. ޝޭޚް، ދެން މި ސުވާލާ ގުޅިގެން ހަމަ އިނގޭތޯ، މި ސުވާލުގެ އެބައިން ދެއްތޯ ކުޑައިރުއްސުރެ ފެށިގެން ނަމާދަށް ބައްޕަޔާއެކު ގެންދިޔަ ކުއްޖެކޭ ދެއްތޯ. އެގޮތަށް ހަމަ ކުޑައިރު މައިންބަފައިން އަތުގަ ހިފައިގެން، ބައްޕަ އަތުގަ ހިފައިގެން ހަމަ މި ދާ ކުދިން ހަމަ މިސާލަކަށް ބަލާއިރުގަ ހަމަ މަތީ ގްރޭޑްތަކާ ހިސާބަށް ދާންދެން ނުވަތަ ގްރޭޑް 10 ނިމެންދެން ދާ ކުއްޖާވެސް އެބަ ވަރަށް ގިނަ ފަހަރަށް މި ގޯޅި އަޅާގޮތް އެބަ ވޭ ދެއްތޯ. މީގަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މި ބޮޑަށް މި ޢަޤީދާގެ ބައި ދެއްތޯ. އޭގެ މައްޗަކަށް ނޫންހޭ އަޅުގަނޑަށް ހީވަނީ މި ކަންކަން މި ބިނާ ކުރެވެނީ. މިސާލަކަށް ބަލާއިރުގަ އަތުގަ ހިފައިގެން މި ދަނީ ދެއްތޯ. ގޮއްސަ އެހެން މީހުން ކުރާތަން ބަލައިގެން މިސާލަކަށް ނަމާދުވެސް އޭނަ ކުރަނީ. އޭނަ ކިޔައިދޭން ޖެހޭ ވަރަށް ގިނަ ވާހަކަތައް ވެސް އެބަހުރި ދެއްތޯ. ހަމަ އެގޮތަށް މި އޭނަގެ މި ޢަޤީދާގެ ބައި، ފައުންޑޭޝަންގެ ބައި، މީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި އެކަމާމެދުގަ އިހުމާލު ވެވޭ ކަމެއް ދެއްތޯ. އާއްމު ހާލަތުގަ އެކަހަލަ ކުއްޖަކު ދިޔުން ކިހިނެއްތޯ، ފުރުސަތު ކުޑަވާނެ ދެއްތޯ. ޢަޤީދާގެ މަތީގަ ކިހާ ވަރެއްގެ މުހިއްމު ކަމެއްތޯ މި ރަނގަޅު ޞައްޙަ ޢަޤީދާއެއްގެ މަތީގަ މި ކުދިންގެ މި ކަންކަން މި ބިނާކުރުން. އަދި މިހާރު އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މުޖުތަމަޢު ދިރިއުޅެމުން މިދާ މުޖުތަމަޢަށް ބަލާލާއިރުގަ، މުޖުތަމަޢު މިއޮތީ ގާތްގަނޑަކަށް ވަރަށް ބޮޑަށް ފަސާދަވެގެން ގޮސްފަ. އާދެ. އެމަ މިހާރު ދެން ދަރިފުޅު ތަރުބިޔަތު ރަނގަޅު ގޮތުގަ ކުރެވޭނީ ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްގެން. އާދެ. ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްގެން ދަރިފުޅު ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރެވޭނީ. އެއީ އަޅުގަނޑުމެން މުޖުތަމަޢުގަ ބަލާލި ކޮންމެ ދިމާޔަކުން މި ފެންނަނީ ހަމަ ފަސާދަ. އާދެ. ފަސާދަ މި ފެންނަނީ. އަޅުގަނޑުމެން މި ވާގޮތަކީ ދެންމެ ތި ސުވާލުގަ ތީނީ ބުނެފަ، ކުޑައިރު އަތުގަ ހިފައިގެން މިސްކިތަށް ދިޔަ ވާހަކަ. އާދެ. މިހާރު ކުޑައިރު ހަމައެކަނި އަތުގަ ހިފައިގެން މިސްކިތަށް ދިޔުން އެވަރުން ފުއްދާލައިގެން ކަމަކު ނުދާނެ. މިހާރު ވާގޮތަކީ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ފެންނާނެ ހުރިހާ ހަމަ ރަށްތަކެއްގަވެސް ދަރިފުޅަށް ޤުރުއާން ވެސް މި ކިޔަވައިދެނީ 2 އަހަރު 3 އަހަރު. ދެން އެއަށްވުރެ މައްޗަށް ދިޔަމަ އެ ނިމުނީ. އާދެ. ނަމާދު ކުރަން ވެސް މި ބުނަނީ ވަކި އުމުރެއްގަ. ދެން އެއަށްވުރެ މައްޗަށް ދިޔަމަ އެ ނިމުނީ. ގޭގަ ވެސް އަޅުގަނޑުމެންނަށް ފެންނާނެ ކުއްޖާ ކުޑައިރުގަ އެ ކުއްޖާ ލައްވާ އެބަ ޔާސީން ވެސް ކިޔުއްވާ އެބަ ދެ ނަމާދު ދޭތެރޭގަ. އާދެ. އެކަމަކު އެއަށްވުރެ ތަންކޮޅެއް ބޮޑުވެލީމަ، ގާތްގަނޑަކަށް އުމުރުން 8 އަހަރު 9 އަހަރު ވެލީމަ، ދެން އަޅައެއް ނުލައޭ، ދެން ނުކިޔުއްވައޭ ގެޔަކު ވެސް، ޤުރުއާނެއް ވެސް. އާދެ. ދެން އަޅައެއް ނުލައޭ. ވަކި ހިސާބުން ދޫކޮށްލެވެނީ. ވަކި ހިސާބަކުން މި އެންމެ ބޮޑަށް އެ ކުއްޖާ ބަލަހައްޓަން ޖެހޭ ހިސާބުން ދޫކޮށްލަނީ. އެންމެ ބޮޑަށް އެ ކުއްޖާ ބަލަހައްޓަން ޖެހޭ ހިސާބުން އެބަ ދޫކޮށްލާ އެބަ. އެމަ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް އެ ހަގީގަތުގަ. މިހާރު މިސްކިތަށް ހަމައެކަނި އެ ކުއްޖާ ކުޑައިރު، އެންމެ ކުޑައިރަކު ނޫން ގެންދާންވީކީއެއް. އެ ކުއްޖާ ހެޔޮ ވިސްނެން ފަށާއިރަށް ހެޔޮ ނުބައި ވިސްނެން ފެށީމަ ދެނޭ ބޮޑަށް ބަލަން ޖެހޭނީ. ދެން ބޮޑަށް ބަލަން ޖެހޭނީ. ދެން އެ ކުއްޖާއަށް އެ ދޭ ތަރުބިޔަތެކޭ ހުންނާނީ. ދެން އެ ދޭ ތަރުބިޔަތެކޭ ހުންނާނީ. މިހާރު ވަކި އުމުރެއްގަ އަންނާނެ އެ ކުއްޖާ ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރާ އުމުރު. ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރާ އުމުރު އެއީ އެންމެ ބޮޑަށް އެ ކުއްޖާ ބަލަހައްޓަން ޖެހޭ އުމުރު އެއީ. އެއީ ގާތްގަނޑަކަށް 11، 11، 12، 13، 14 އެ ހިސާބު އެއީ. އުމުރު ފުރާ އެއީ. އެ ހިސާބުގަ ވަރަށް ބޮޑަށް ބަލަހައްޓަން ޖެހޭނެ އެ ކުއްޖާ ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރާ ހިސާބު. އެއީ ހަމަ ނުބައި ރަޙްމަތްތެރިންނާ، ގިނަ ފަހަރަށް ނުބައި ރަޙްމަތްތެރިންނާ ޖެހިގެން އެ ކުއްޖާ ނުބައިވެގެން ދަނީ. ވަރަށް ރަނގަޅަށް ގެންގުޅޭ ކުއްޖެއް މިސާލަކަށް ހަމަ އެ ނުބައި ރަޙްމަތްތެރިންތަކެއްގެ ސަބަބުން ގިނަ ފަހަރަށް ނުބައިވެގެން މި ދަނީ. އެކުވެރިންތަކުގެ ސަބަބުން. އެ ގެޔަށް ގެންނަން ފަށާނެ އެކުވެރިންތައް. އެ ކުއްޖާ އެއްކޮށް ބޭރު ތެރޭގަ ހިނގާ ބިނގާ އުޅެން ފަށާނެ. ތަންތަނަށް ދާން ފަށާނެ، ރެސްޓޯރެންޓްތަކަށް ދާން ފަށާނެ. ހިނގާލަން ދާނެ، ހަވީރު ހިނގާލަން ދާނެ އެކުދިންތަކާ އެއްކޮށް. އެއީ އެންމެ ބޮޑަށް އެ ކުއްޖާ ބަލަހައްޓަން ޖެހޭ އުމުރު އެއީ. ވަރަށް އަވަހަށް އެ ކުއްޖާ ގޯޅި އަޅައިގެން ދާނެ، އެ އުމުރުގެ ކުއްޖާ ނުބެލެހެއްޓިއްޖިއްޔާ. އާދެ. އެހެންމާ އެ ހުރިހާ ކަމަކަށް ބަލައިގެން އަސްލު ދަރިފުޅު ރަނގަޅު ގޮތުގަ ދާނީ. ދަރިފުޅު ރަނގަޅު ގޮތުގަ ދާނެ ހަމަ އެ ކުޑައިރު އެ އުމުރުން 3-4 އަހަރުގަ އެ ކުއްޖާ ގޮވައިގެން މިސްކިތަށް ދިޔައިމަ އެ ކުއްޖާ އަދި ރަނގަޅެއް ނުވާނެ. އެ އުމުރުގަ އެ ކުއްޖާ މައިންބަފައިން ބުނާ ކޮންމެ ގޮތެއް ހަދާނެ. އާދެ. އަންނާށޭ ދާން ދަރިފުޅާ އެ ބުނާ ދާނެ، ކޮންމެ ތަނަކަށް ދާން ބުންޏަސް ދާނެ. މިސްކިތަށް ވިޔަސް އަދި އެހެން ތަނަކަށް ވިޔަސް ދާނެ. އެ އުމުރުގަ. އެހެންމަ އެ އުމުރުގަ އަދި ދަރިފުޅު މިސްކިތަށް ދަރިފުޅު ބައްޕަޔާ އެއްކޮށް ދިޔަ ކަމުގަ ވިޔަސް އެއީ އަދި ރަނގަޅުވީކީ ނޫނޭ އެއީ. އަދި ކުރިޔަށް އޮތީ އެ ކުއްޖާ ބަލަހައްޓަން ޖެހޭ ހިސާބު، އެ ކުއްޖާ ނަމާދު ކުރޭތޯ ބަލަން ޖެހޭ ހިސާބު. އެ އުމުރު ފުރާގަ އެ ކުއްޖާގެ ކަންތައްތަކާ މެދުގަ އިހުމާލު ވެވުނީމާ އަސްލު ބޮޑަށް އެ ދަނީ. އާދެ. ނުބައި ގޯޅި އަޅައިގެން އެ ދަނީ. އާދެ. ސަޖިދާގަ އޮންނައިރު ދެފައި ޖައްސަން ޖެހޭނެތޯއޭ ނުވަތަ ދުރުކޮށްގެންތޯއޭ އޮންނަން ޖެހޭނެ؟ އަދި ދެފައިތިލަ ޖައްސާފަ ބަހައްޓަން ޖެހޭނެ. ދެ ފުންނާބު ޖެހޭ ގޮތަށް. އާދެ. ވިއްދާފަ، އިނގިލިތައް ވިއްދާފަ، އިނގިލިތައް ގިބުލައަށް ވާ ގޮތަށް ދެފައިތިލަ ފިއްތާލާފަ، ދެ ފުންނާބު ޖެހޭ ގޮތަށް ބަހައްޓަން ޖެހޭނެ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސަޖިދާގަ އޮންނެވި ގޮތް. ޢާއިޝަތުގެފާނު ރިވާ ކުރައްވާފަވަނީ ބައިހަޤީގެ ރިވާޔަތެއް. އެކަމަނާ ވިދާޅުވަނީ ރެއަކު ތިމަންކަމަނާ ހޭލެވުނުއިރުގަ ތިމަންކަމަނާގެ ކައިރީގަ ﷲގެ ނަބިއްޔާ ނެތީމަ ތިމަންކަމަނާ މިހެން އަތް ކާއްތަމުން ކާއްތަމުން ދަނިކޮށް ތިމަންކަމަނާގެ އަތްޕުޅު ޖެހުނީ އެކަލޭގެފާނުގެ ފައިންޕުޅުގަ. އޭރު އެކަލޭގެފާނު އޮންނެވީ ސަޖިދާގައޭ. ދަމު ނަމާދުގައި. އެ ފަރުދާއެއް ހުންނާނެ އޭރު މިސްކިތާ ކޮޓަރިކޮޅާ ދެމެދުގަ ހުންނާނެ ފަރުދާއެއް. ފަރުދާގެ ދަށުން އެކަމަނާގެ އަތްޕުޅު މި ޖެހުނީ ﷲގެ ނަބިއްޔާގެ ފައިންޕުޅުގަ. އެކަމަނާ ވިދާޅުވި އެކަލޭގެފާނުގެ ފައިންޕުޅު ހުރީ ވިއްދަވާފައޭ، ދެ ފުންނާބު ޖެހިފައޭ ހުރީ. އޭރު އެކަލޭގެފާނު ވިދާޅުވަމުން ދޭ، اللهم إني أعوذ برضاك من سخطك وبمعافاتك من عقوبتك وأعوذ بك منك لا أحصي ثناء عليك أنت كما أثنيت على نفسك. މި ދުޢާ އެކަލޭގެފާނު ވިދާޅުވަމުން ދިޔަ އޭރުގަ ފައިންޕުޅު ހުރި ގޮތް އެކަމަނާ ބަޔާން ކޮށްދެއްވީ. އެހެންމަ އެގޮތަށް ހުންނަ އެއީ ސުންނަތް ގޮތަކީ. އާދެ. އެއީ ސުންނަތް ގޮތަކީ. އެހެންމަ އެއީ ފުރިހަމަ ގޮތަކީ އަދި ސުންނަތް ގޮތަކީ ވެސް އެއީ. ދެން ނަމާދު ބާޠިލެއް ނުވާނެ. ދެން އެ ދެފައި އަދި ނުޖެހި ހުއްޓަސް. ދެފައިތިލަ ނުޖެހި ހުއްޓަސް. އެއީ ދެން ބައެއް ޢިލްމުވެރިން މާ ބޮޑަށް ބައްލަވާފައި މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އެއީ ވަރަށް ބޮޑަށް ދޫކޮށްލައިފައި މައްސަލައެއް އެއީ. ދޫކޮށްލައިފައި މައްސަލައެކޭ އަޅުގަނޑު މި ދެންނެވީ. އެއީ އާއްމުކޮށް ބުޚާރީގެ ރިވާޔަތަކުން އެއީ ފިއްތާފައި ވާހަކައެއް. ޢާއިޝަތުގެފާނުގެ ރިވާޔަތަކުން އެއީ ފިއްތާފައި ވާހަކައެއް. އާދެ. ބުޚާރީގެ ރިވާޔަތަކު. ބައިހަޤީގެ މީނީ ތަންކޮޅެއް ޝަރަޙަކޮށް އެ ރިވާޔަތް އައިސްފަ، ހަމަ ޢާއިޝަތުގެފާނުގެ ރިވާޔަތް. އެ ރިވާޔަތުގަ މި އިންނަނީ ފިއްތާފައި ހުރީ، ދެ ފުންނާބު ޖެހިފައޭ ހުރީ. އާދެ. އެހެންމަ އެއީ ދެން އެ ޝަރަޙަ، އެ ތަފްޞީލީ ރިވާޔަތް އަޅުގަނޑުމެން ނަގާނީ، އެއީ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ. ސަޖިދާގަ އޮންނަ އިރުގަ. އާދެ. އާދެ. ފްލައިޓުގަ ނަމާދު ކުރާނީ ކިހިނަކުންތޯ ފެން ނުލިބޭ އަދި ގިބްލަވެސް ނޭނގޭ ހާލަތުގަ؟ ފްލައިޓުގެ ފެން ލިބޭނެ. ފްލައިޓުގެ ފެން ލިބޭނެ، ފާހާނަ އެބަ ހުރި. އާދެ. ހަމަ އަތްދޮންނަ ތަށިވެސް އިންނާނެ. ހަމަ ވުޟޫ ކޮށްލެވޭނެ ހަމަ ފްލައިޓުގަ. އާދެ. ވުޟޫ ކޮށްލެވޭ ހަމަ އަޅުގަނޑުމެން މި ފްލައިޓުގަ ނަމާދު ކުރި މީހުން ހަމަ ވުޟޫ ކޮށްލައިގެން އަޅުގަނޑުމެން ނަމާދު ކުރަނީ. ހަމަ ފްލައިޓުގަ ނަމާދަށް ރައްކާތެރިވާ މީހަކަށް ގޮތްގޮތް އިންނާނެ، ﷲ ދައްކަވާނެ ގޮތް. މިހާރު ދެން ނަމާދު ކުރަން ބޭނުން ނުވާ މީހަކަށް ދެން މާބޮޑު ގޮތެއް ނުފެންނާނެތާ. އާދެ. ނަމާދު ކުރަން ބޭނުންވާ މީހާ ކޮންމެ ގޮތެއް ވެސް ނަމާދު ކުރާނެ ގޮތް ﷲ ދައްކަވާނެ. ހަމަ ފްލައިޓުތަކުގަ ނަމާދު ކުރާނެ ގޮތް ﷲ ދައްކަވާ ހަމަ ޖާގަ ވެސް ލިބޭ ފްލައިޓުގަ ނަމާދު ކުރަން. މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރުންތައް އިންނާނެ. މިހާރު އެ ކުރޫންގެ ކައިރީގަ އަޅުގަނޑުމެން އެ ވާހަކަ ބުނީމާ، އެ މީހުން އެ މަގު ފަހިކޮށް ނުދީފިޔާ ދެން އިންނާނެ މަޖުބޫރީ ހާލަތު. ދެން ވުޟޫ ކޮށްލަން ޖެހޭނެ. އެކަމަކު ވުޟޫ ކޮށްލަން ފެން ލިބޭ، އެއީ މަޖުބޫރީ ހާލަތަކަށް ނުވާނެ. މިހާރު ތަޔައްމަމް ކުރަން މި ޖެހެނީ ވުޟޫ ކުރަން ފެން ނުލިބިއްޖިއްޔާ. ފެން އެބަ ލިބޭ. ވުޟޫ ކޮށްލައިގެން އައިއްސަ، ދެން ބޯޓުގަ ނަމާދު ކުރަން ޖާގައެއް ނުލިބެއްޖިއްޔާ. ނުލިބެއްޖިއްޔާ ދެން ގޮނޑީގަ އިނދެގެން އެ ބޯޓު ދިޔަ ދިމާލަކަށް އިނދެގެން ހަމަ ނަމާދު ކޮށްލާނީ އޭނާ. ގޮނޑީގަ އިނދެގެން ނަމާދު ކޮށްލާނީ އޭނާ. ދެން އެ ހަރަކާތެއް ކުރަން އުޒުރުވެރިވާ ހާލަތުގަ އިޝާރާތުން ކޮށްލާނީ. މާ ގޮނޑީގަ އިނދެގެން އެ ހާލަތުގަ ކޮށްލާނީ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ޖާގަ ލިބޭނެހެން. އެއީ އަޅުގަނޑުމެން މި ދަތުރު ކުރިއިރުގަ، ކިޔަވަން އުޅުނުއިރުގަ، ދަތުރު ކުރިއިރުގަ ހަމަ އެ މީހުން ކައިރި ހަމަ ބުނެލާ ވަރަށް ޖާގަ ހަދާލަދޭ ނަމާދު ކޮށްލަން. އެއީ ދެން ހަމަ ވަކި ވަކި މީހުންތައް ނަމާދު ކުރާނެ، ބޮޑު ޖަމާޢަތެއް ނަހަދާނެތާ ބޯޓަކު ދެން. ވަކި ވަކި މީހުންތައް ނަމާދު ކޮށްލާނެ. ހަމަ އެކަކު ނަމާދު ކޮށްލަން ހަމަ ޖާގަ ލިބޭނެ. ތަންކޮޅު ހުންނާނެ އޭގަ ވެސް ނަމާދު ކޮށްލަން ޖާގަ ލިބޭނެ. ދެން ޖާގަ ނުލިބެއްޖިއްޔާ ދެން ގޮނޑީގަ އިނދެގެން ނަމާދު ކޮށްލީމަ ފުދޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ހުކުރު ދުވަހުގެ ސާއަތް ފެށެނީ އިރު އެރީމަތޯއޭ، ސާއަތަކީ ކިތައް ގަޑިއިރުތޯއޭ؟ އާދެ، މިހާރު އެގޮތަކަށް ނެތް ވަކި ގަޑިއެއްގެ އޭރު ހަދީސަކު ދެން، އޭރަކު ދެން ގަޑިއެއްވެސް ނޯންނާނެތާ. އާދެ. މިހާރު އޭގޮތީ އެންމެ ފުރަތަމަ ސާޢާގެ އެންމެ ފުރަތަމަ ވަގުތު ދާ މީހާއަށް ޖަމަލެއް ﷲގެ މަގުގަ ޒަބަޙަ ކުރި ސަވާބު ލިބިގެން ދާނެ. ދެވަނައަށް ދާ މީހާ، ދެވަނަ ސާޢަތުގަ ދާ މީހާއަށް އޭނާއަށް ގެރިއެއް ﷲގެ މަގުގަ ޒަބަޙަ ކުރީމަ ލިބޭ ސަވާބު ލިބިގެން ދާނެ. އަދި ތިންވަނަ ސާޢަތުގަ ދާ މީހާއަށް އޭނާއަށް ބަކަރިއެއް ﷲގެ މަގުގަ ޒަބަޙަ ކުރީމަ ލިބޭ ސަވާބު ލިބިގެން ދާނެ. އަދި އޭގެ ފަހުން ހަތަރުވަނައަށް ދާ މީހާ އޭނާއަށް ކުކުޅެއް ﷲގެ މަގުގަ ޒަބަޙަ ކުރީމަ ލިބޭ ސަވާބު ލިބިގެން ދާނެ. ދެން އެއާ ޖެހިގެން ދާ މީހާ އޭނާއަށް ﷲގެ މަގުގަ ބިހެއް ޞަދަޤާތް ކުރީމާ ލިބޭ އަޖުރު ލިބިގެން ދާނެ. އެގޮތަށް ހުރީ. އޭގެ ވަކި ވަގުތެއް ސީދާ ކަނޑައަޅާފައެއް ނެތް. މިސާލަކަށް ބައިގަޑިއިރުން ބައިގަޑިއިރުން ނެކޭ އެހެންނެއްވެސް ނެތް. އެއީ ދެން އެ ކޮންމެ ގޮތެއްވެސް އެ ވަގުތު ފެށޭނީ އިރުއެރުމަށްފަހުގަ. އިރުއެރުމަށްފަހުގަ ފެށޭނީ. އިރުއެރުމަށްފަހުގަ ދެން އެންމެ ކުރިން ދެވޭ މީހާ އޮތީ އެންމެ ފުރަތަމަ ސާޢަތުގަ ދެވިފަ އޭނާ. އޭނާ ހަމަ އެ ސާޢަތު ބޭނުންވާ ކަމުގަ ވަންޏާ، އެންމެ ފުރަތަމަ އެ ޖަމަލު ޒަބަޙަ ކުރުމުގެ ސަވާބު އޭނާ ހޯދަން ބޭނުންވާ ކަމުގަ ވަންޏާ، އަވަސް ކުރޭ އޭނާ، އިރުއެރުމަށްފަހުގަ ހަމަ އަވަހަށް ތައްޔާރުވެލައިގެން އޭނާ ދޭ މިސްކިތަށް. އޭނާ އެންމެ ކުރިން ދެވިއްޖެޔާ އޮތީ އޭނާއަށް އެ ސަވާބު ލިބިފަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފިރިމީހާ އަނބިމީހާ ދިމާލަށް ހިތްދަތިވާ ކަހަލަ އެއްޗިހި ބުނުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަދި އަނބިމީހާ އެކަމާ ރޮއެ ކަރުނަ އަޅާފިނަމަ ފާފަވެރިވާނެތޯ؟ ދެން ކާކު ކަމެއް ނީ؟ ފިރިމީހާ ފާފަވެރިވާނެތޯއޭ އެގޮތަށް ކަމަށް އަޅުގަނޑު މި ބަލަނީ މި ސުވާލު ކޮށްފަ. އާދެ، މިހާރު ކީރިތި ޤުރުއާނުގަ ﷲ އަންގަވާފަ އޮތީ، "وعاشروهن بالمعروف." އެކަނބަލުންނާއެކުގަ ހެޔޮ ގޮތުގަ ދިރިއުޅެމުން ދާށޭ ތިޔަބައިމީހުން. އެކަނބަލުންނާއެކުގަ ހެޔޮ ގޮތުގަ ދިރިއުޅެމުން ދާށޭ. އެހެންމާ ހެޔޮ ގޮތުގަ ދިރިއުޅެން އަންގަވާފަ މިއޮތީ ކާވެންޏަކީ ވަރަށް މުޤައްދަސް އެއްޗެއް. ކާވެންޏަކީ މުޤައްދަސް އެއްޗެއް، ﷲގެ ނަންފުޅުގެ މައްޗަށް ޢަޤުދު ކުރެވިފައިވާ އެއްޗެއް ކާވެންޏަކީ. ﷲގެ ނަންފުޅުގެ މައްޗަށް ޢަޤުދު ކުރެވިފައިވާ އެއްޗެއް ކާވެންޏަކީ. އެހެންމާ އެ ޢަޤުދަށް ދެމީހުން ވެސް ރައްކާތެރިވާން ޖެހޭނެ. ދެމީހުން ވެސް ރައްކާތެރިވާން ޖެހޭނެ. ދެން އަނބިމީހާ ދިމާ ފިރިމީހާ އެގޮތަށް އެއްޗިހި ކިޔާ އަނބިމީހާ ހިތްދަތިވާ ކަހަލަ އެއްޗިހި ބުނަނީ ކީއްވެގެންތޯ އެ ސަބަބު ހޯދަންވީ. އަނބިމީހާ ރަނގަޅު އެ ސަބަބު ހޯދަން. އެ ސަބަބު ހޯދާފަ، ސަބަބެއްގެ ޒަރީޢާއިން، ކަމެއްގެ ސަބަބުން އޭނާ އެގޮތަށް ކަންތައް ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އަނބިމީހާ އަވަހަށް އެކަން އިޞްލާޙު ކުރޭ. އަނބިމީހާ އެކަން އިޞްލާޙު ކުރޭ. ސަބަބަކީ، އެއީ މިސާލަކަށް އެއީ ކުށަކަށް ވާ ކަމުގަ ވަންޏާ، މިސާލަކަށް އެ އަނބިމީހާ އެ ފިރިމީހާ އެކަން ކޮށްފާނެ، މިސާލަކަށް ފިރިމީހާއަށް ނުކިޔަމަންތެރިވާތީވެ. އަނބިމީހާ ނުލާހިކު ބޮޑަށް އެބަ އަންގަވާ ފިރިމީހާ ކިޔަމަންތެރިވާ. އެމަ ދެފަރާތަށް ވެސް އެބަ އަންގަވާ، ދެފަރާތުން ވެސް ޙައްޤުތައް އަދާކުރޭ ބަރާބަރަށް. މިހާރު އަނބިމީހާޔަށް ޝަރީޢަތުގަ އަންގަވާފަ އޮތް ޙައްޤުތައް، ފިރިމީހާއަށް އަދާކުރަންޖެހޭ ޙައްޤުތައް، އެ ޙައްޤުތައް ވެސް އަދާކުރޭ ބަރާބަރަށް. ތި ސުވާލުގަ މިސާލަކަށް މިގޮތަށް އިންނަމަ، ފިރިމީހާގެ ޙައްޤުތައް ބަރާބަރަށް އަނބިމީހާ އަދާކުރާ އިރު ވެސް، ފިރިމީހާ އަނބިމީހާ ހިތްދަތިވާ ގޮތަށް ކަންތައް ކުރާ ކަމުގަ ވަންޏާ، އޭރުން ފިރިމީހާ ފާފަވެރިވާނެ. އޭރުން ފިރިމީހާ ފާފަވެރިވާނެ، އަނބިމީހާ ކަރުނަ އެޅިޔަސް ނޭޅިޔަސް. އަނބިމީހާ ކަރުނަ އެޅިޔަސް ނޭޅިޔަސް، އޭރުން ފިރިމީހާ ފާފަވެރިވާނެ. އެކަމަކު އަނބިމީހާޔަށް މިސާލަކަށް އެ ކަންތައް އެގޮތަށް ހިތްދަތިވާ ކަހަލަ ކަންތައްތައް އޭނާ ކުރަނީ، އަނބިމީހާ ފިރިމީހާގެ ހައްގުތައް އަދާ ނުކުރާ ކަމުގަ ވަންޏާ އޭރުން އަނބިމީހާގެ ވެސް އެބައޮތް މައްސަލަ ވަރަށް ބޮޑު. ވަރަށް ބޮޑު މައްސަލަ އެބައޮތް. އެއީ އަނބިމީހާއަށް ބޮޑަށް އަންގަވާފަ ވެސް އޮތީ ފިރިމީހާ ކިޔަމަންތެރިވާން. ފިރިމީހާ ރުހޭ ހާލުގަ އަނބިމީހާ މަރުވެއްޖިއްޔާ ސުވަރުގެ ވަންނާނެ ކަމަށް އޮތީ ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ. أيما امرأة ماتت وزوجها عنها راض دخلت الجنة. ޙަދީޘް ކުރައްވަނީ، އަންހެނަކު އޭނާގެ ފިރިމީހާ އޭނާގެ މައްޗަށް ރުހިގެންވާ ހާލުގަ އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ސުވަރުގެ ވަންނާނެ. لو كنت آمرا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها. ޙަދީޘް ކުރައްވަނީ، މީހަކު މީހަކަށް ސަޖިދަ ކުރުމަށް ތިމަން ކަލޭގެފާނު އަމުރު ކުރެއްވިނަމަ، އަނބިމީހާ ފިރިމީހާ ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވީމުހޭ. އަނބިމީހާގެ މައްޗަށްވާ ފިރިމީހާގެ ހައްގުގެ ބޮޑުކަމުން. އެހެންމަ އެ ހައްގުތައް ބަރާބަރަށް އަދާ ކުރަންޖެހޭނެ އަނބިމީހާ. ދެން އެ ހައްގުތައް އަދާ ކުރާ ހާލުގަ ފިރިމީހާ އެގޮތަށް ކަންތައް ކުރާ ކަމުގަ ވަންޏާ ފިރިމީހާ ފާފަވެރިވާނެ، ޝައްކެއްވެސް ނެތް. އަނބިމީހާ ކަރުނަ އެޅިޔަސް ނޭޅިޔަސް. އާދެ. ވުޟޫ ކުރާއިރު ދެފައި ދެފަޔަށް އުގުޅުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ފެންޖަހަމުން އުގުޅުމަކީ؟ އާދެ، ވުޟޫ ކުރާއިރުގަ ދެފައި ދެފަޔަށް އުނގުޅާކަށް ނެތް އަންގަވާފައެއް، އަތް އުނގުޅަން އަންގަވާފަ އޮތީ. ވުޟޫ ކުރާއިރުގަ ގުނަވަންތަކުގަ އަތް އުނގުޅަން. އެއީ ރީއްޗަށް ފެން ޖެއްސުމަށްޓަކާ. އަތުން ފެންލަން މި ޖެހެނީ. އަތުން ފެންލާއިރުގަ އަތް އުނގުޅާލާއިރު އޮތީ އެ ގުނަވަންތަކުގަ ރީއްޗަށް ފެން ޖެއްސުމަށްޓަކާ. އެހެންމަ ފައިގަ ވެސް އަތް އުނގުޅާލަން ޖެހޭނީ. އެ ވުޟޫއާ ބެހޭ މައްސަލައެއް ނޫން އެއީކީ ދެފައި ދެފަޔަށް އުނގުޅުމެއް. ބައެއް މީހުން ދެފައިގަ ހުރި މިލަތައް ދުއްވާލަން ކަންނޭނގެ ދެފައި ދެފަޔަށް އުނގުޅާލާ. ބައެއް މީހުން އަދި އެއްކަލަ ގަލުގަ ކާއްތަން ވެސް ކާއްތާނެ ދެފައި. ހީވަނީ އެއްކަލަ ވުޟޫގެ ބައެއް ކަމަށް. ބައެއް މީހުން ކުރަނީ ވުޟޫގެ ބައެއް ކަމަށް އެއީ. ވުޟޫގެ ބައެއް ކަމަށް ވަރަށް ގިނަ ކަންތައް ކުރެތޭ އަޅުގަނޑުމެން ދިވެހިން ވުޟޫ ކުރާއިރުގަ. ވަޅުން ކުރީގެ ވުޟޫ ކުރާއިރުގަ. ދެން މިހާރު މިހުންނަނީ އިސްކުރު ބަރިލާފަ. މިހާރު ދެން އެ މަންޒަރެއް ނުފެނޭ. ކުރީގެ ވަޅުން ދާނިން ވުޟޫ ކުރިއިރުގަ ހާދަ ގިނަ ކަންތައްތަކެއް ކުރޭ ވުޟޫގަ. ފުރަތަމަ ދާ ގޮތަށް ގޮސް އިހަށް ދެފައި ދޮންނާނީ. ދެފައި ދޮންނާކަށް ނެތޭ އަންގަވާފައި ފުރަތަމަ. ދެފައި ރަނގަޅަށް ދޮވެފަ ދެން އަދި ވުޟޫ ކުރަން ފަށާނެ. އަދި ވުޟޫ ކޮށް ނިމިގެން ދާނީގެ ތުން ޖަހައިގެން ފެން ވެސް ބޮއެލާނެ. އެވެސް ވުޟޫގެ ތެރެއިން ހިމަނާފަ އޮންނަ ކަމެއް އެއީ އަޅުގަނޑުމެން ދިވެހިން ކުރީގަ. އާދެ، އެއީ ވުޟޫއާ ބެހޭ ކަންތައްތަކެއް ނޫން އެއީކީ. އެއީ ހަމަ އަމިއްލައަށް ކުރާ ކަންތައްތައް އެއީ. ވުޟޫން ބޭރުން ކުރާ ކަންތައްތައް އެއީ. ވުޟޫއާ ނުގުޅުވާ އެ ކަންތައްތައް. ވުޟޫއާ ގުޅުވީމަ ކަމަކު ނުދާނެ. ވުޟޫއާ ގުޅުވީމާ އެއީ އޭރުން ބިދުޢައިގެ ތެރޭގަ އަންނާނެ އެ ކަންތައްތައް ޢަޒާބު ލިބޭނީ. ވުޟޫއާ ގުޅުވައިގެން އެ ކަންތައްތައް ކޮށްފި ކަމުގަ ވާނަމަ. އެމަ ދެފައި ދެފަޔަށް އުނގުޅުމެއް ނެތް. ދެފައި ދެފަޔަށް އުނގުޅުމެއް ނެތް. ފައި ދޮންނައިރު ވެސް އަތުން ފައިގެ އަތް ކާއްތާލުން އޮންނާނެ. އިނގިލިތައް ވިނުވާލުން ވެސް އެބައިން. އިނގިލިތަކުގެ ދެމެދުގަ ފެން ޖެއްސުމަށްޓަކާ، ފައިގެ އިނގިލިތަކުގެ ދެމެދުގަ ފެން ޖެއްސުމަށްޓަކާ އަތުގެ ކުޑަވާ އިނގިލިން. އަތުގެ ކުޑަވާ އިނގިލިން ފައިގެ އިނގިލިތަކުގެ ދެމެދަށް ލައްވާފަ ހަރަކާތްކޮށްލުން އެބައިން. އެއީ ފައިގެ އިނގިލިތައް ވިނުވާލުން. އެ ކަންތައްތައް ކުރަން ޖެހޭނެ، އެ އަތުން ކުރަން ޖެހޭ ކަންތައްތައް އެއީ ދެފައި ދެފަޔަކަށް އުނގުޅާކަށް ނުޖެހޭނެ ވުޟޫ ކުރާއިރަކު. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފިތުރު ޒަކާތް ދައްކަން ޖެހޭނީ ފިރިމީހާ ތޯއޭ ކުދިންގެ މައްޗަށްވެސް؟ ދެން އިތުރަކަށް ނެތް އެއްޗެއް ބުނެފައި. އަޅުގަނޑު ހީވަނީ ބޮޑަށް މި އަނބިމީހާ ދެއްކިޔަސް މައްސަލަކަށް ވާނެތޯއޭ މިގޮތަށް ކަންނޭނގެ އަސްލު ބޮޑަށް ސުވާލު މިއޮތީ. އާދެ، ފިރިމީހާ ދައްކަން ޖެހޭނީ. ފިރިމީހާ ބަލަހައްޓަން ޖެހޭ ބައެއް އެއީ. ދަރިންނާ އަނބިމީހާޔާ ދަރިންނާ އެއީ ފިރިމީހާ ބަލަހައްޓަން ޖެހޭ ބައެއް. މިހާރު ފިތުރު ޒަކާތް މި އޮންނަނީ އޭނަޔާ އޭނަ ބަލަހައްޓަން ޖެހޭ އެންމެންގެ ފަރާތުން އޭނަ ދައްކަން ޖެހޭ އެއްޗެއް އެއީ ފިތުރު ޒަކާތް. އާދެ. އޭނަޔާ އޭނަ ބަލަހައްޓަން ޖެހޭ އެންމެންގެ ފަރާތުން. އެހެންމަ އޭނަ ބަލަހައްޓަން ޖެހޭ މީހުންގެ ތެރޭގަ އެބަ އާދޭ އޭނާގެ އަނބިމީހާޔާ އޭނާގެ ދަރިންނާ އޭނާގެ އަޅުން. މިހާރު އަޅުންނެއް ނެތް. އާދެ. އެ ކުރީ ޒަމާނުގެ އަޅުން ވެސް ތިބި. އެހެންމަ އަޅުންނާ އޭނާގެ އަނބިމީހާޔާ އޭނާގެ ދަރިންނާ މި އަންނަނީ އޭނާ ބަލަހައްޓަން ޖެހޭ މީހުންގެ ތެރޭގަ. އާދެ، ދެން މި އޮންނަނީ މިސާލަކަށް އޭނާގެ މަންމަޔާ ބައްޕަޔާ. މަންމަޔާ ބައްޕަޔާގެ ފަރާތުން އޭނާ ދައްކާކަށް ނުޖެހޭނެ ޒަކާތެއް. އެއީ މަންމަޔާ ބައްޕަޔާ އަތުގަ މުދާ ހުރީމަ، އާދެ. މަންމަޔާ ބައްޕަޔާގެ މައްޗަކަށް ހަރަދު ކުރާކަށް ނުޖެހޭ ވިއްޔަ. އެ ދެމީހުންނަށް އިޙްސާންތެރިވާން މި އޮންނަނީ އަންގަވާފަ. އެ ދެމީހުންނަށް ހަރަދު ކުރާކަށް ނުޖެހޭ، އިޙްސާންތެރިވާން އަންގަވާފަ އޮތީ. އެހެންވީމަ، އެ ދެމީހުންގެ ފަރާތަކުން ނޫން ދައްކާނެ. އެ ދެމީހުންގެ ފަރާތުން ވެސް އޭނާ ދެއްކޭނެ. ދަރިފުޅަށް. ދަރިފުޅަށް ދެކެމެ ދަރިފުޅު އެ ދެމީހުންގެ ބެލެހެއްޓުމަށް ހަވާލުވެ ހުރެއްޖެ ކަމުގަ ވާނަމަ. ދަރިފުޅު އެ ދެމީހުންގެ ބެލެހެއްޓުމަށް ހަވާލުވެ ހުރެއްޖެ ކަމުގަ ވާނަމަ، ދަރިފުޅަށް ދެއްކޭނެ އެމީހުންގެ ފަރާތުން ވެސް. އެކަމަކު އެމީހުން އަތުގަ މުދާ ހުރެއްޖިއްޔާ ރަނގަޅީ އެމީހުން ދެއްކިއްޔާ، އެމީހުންގެ ފަރާތުން ޒަކާތް. އާދެ، އެހެންވީމާ އެއީ އޭނަޔާ އޭނަ ބަލަހައްޓަން ޖެހޭ އެންމެންގެ ފަރާތުން ދައްކަން ޖެހޭ އެއްޗެއް ޒަކާތަކީ. ދެން މިސާލަކަށް ފިތުރު ޒަކާތް އޭނާގެ ފަރާތުން އެހެން މީހަކު ދެއްކި މައްސަލައެއް ނޫން. ރަޙްމަތްތެރިޔަކަސް ދެއްކޭނެ. މިސާލަކަށް ފިރިމީހާ އޭނާގެ ރަޙްމަތްތެރިޔަކު އޭނާގެ އަނބިދަރިންނަށް ދައްކައިދިނީ ޒަކާތް. މައްސަލައެއް ނެތް. ހަމަ އެގޮތަށް ހުރިހާ ދަރިންގެ ފަރާތުން އަނބިމީހާ އަތުގަ މުދާ ހުރެއްޖެ، އަނބިމީހާ ދެއްކި ދައްކާ ފިރިމީހާ ކައިރި ބުނީ ތިމަން ދައްކައިފީމޭ ޒަކާތް، ފިތުރު ޒަކާތް. މައްސަލައެއް ނެތް، ދެން ފިރިމީހާ ދައްކާކަށް ނުޖެހޭނެ. އެއީ ދެން އަނބިމީހާއަށް އިތުރު ސަވާބު ލިބިގެން ދާނެ. އަނބިމީހާ ވެދިން އިޙްސާންތެރިކަމެއް އެއީ. އަނބިމީހާ ކުރަންޖެހޭ ކަމެއް ނޫން އެއީކީއެއް. އޭނާ ވެދިން އިޙްސާންތެރިކަމެއް އެއީ ފިރިމީހާޔަށް. އެކަމުން އޭނާ ސަވާބު ލިބިގެން ދާނެ. އާދެ. ހަރުފަޔާ ކިނބޫ ފަދަ ތަކެއްޗަކީ އިންސާނުންނަށް ގެއްލުން ދޭ ތަކެއްޗަށް ވާއިރު، ދީނުގަ އޮންނަނީ އެފަދަ ތަކެތި ހިފާފަ ދޫކޮށްލުންތޯއޭ؟ ކިނބޫ ތިތަނަށް އައީ ކިހިނެއް؟ މިހާރު ކިނބޫޔާ ބެހޭ ގޮތަކުން ނެތޭ ޙަދީޘެއް އައިސްފައެއް. ހަރުފަ އޭތި މަރަން އެބަ އަންގަވާފަ. އާދެ. ހަރުފަ އެ މިސްކިތުގަ ނަމާދަށް ހުއްޓަ، މިހާރު ނަމާދަށް ހުއްޓަ ވެސް ކުރެވޭނެ ކަމެއް އެ ހަރުފައެއް އައިސް ހަރުފަ މަރާލެވޭނެ. ނަމާދެއް ބާޠިލެއް ނުވާނެ. އާދެ. ހަރުފަ، ބިޗޫ، ނަގުލަންދާރި، މީއްޗިހި މެރޭނެ ނަމާދަށް ހުރެފަވެސް. ނަމާދަށް ހުރެފަވެސް މީއްޗިހި މެރޭނެ. މަރަން އަންގަވާފަ ހުރި އެއްޗިހި އެއީ. ކިނބޫ މަރާކަށް ނެތް އަންގަވާފައެއް. ކިނބޫ މަރާކަށް ނެތް އަންގަވާފައެއް. އެމަ ދެން އެ އެއްޗިއްސާ ކޮންމެހެން ބެހޭނެ ކަމެއް ނެތްތާ. އެ އެއްޗިހި އެއީ ޖަންގަލީ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ އެއްޗިހި އެއީ، އެ އެއްޗިހި އެކެތި އަނެކެއްޗަށް ކާ ކަންތައް ކުރާނެ. އެ އެއްޗިއްސާ ކޮންމެހެން ބެހޭނެ ކަމެއް ނެތްތާ. މީހާ ގެއްލުމެއް ނުދެންޏަކާ. އޭނާއަށް ގެއްލުމެއް ދޭ ކަމުގަ ވަންޏާ އެ މީހާ އެޔަށް ހަމަލާއެއް ދޭނީ. ދެން ގެއްލުމެއް ނުދެންޏަކާ ކޮންމެހެން ހަމަ ކިނބޫ ހިފާ މަރާކަށް ނެތް އަންގަވާފައެއް. އެމަ އެ އެއްޗިހި ހަމަ އެގޮތަށް ދޫކޮށްލައްވާފަ ހުރި ތަކެތި އެ އެއްޗިހި އުޅޭނެ އެ އެއްޗިހީގެ ދާއިރާގެ ތެރޭގަ. ދެން އެ އެއްޗިހި އިންސާނާ ހަމަލާއެއް ދެން އިންސާނާ ދިމާކޮށްފިއްޔާ، އޭރުން ދެން އިންސާނާ ފިޔަވަޅެއް އަޅަން ޖެހޭނީ އޭތި މަރާލަން. އާދެ. އާދެ، އެހެން ނޫނިއްޔަކާ އެއަކާ ބެހޭކަށް ނެތް އަންގަވާފަ ކޮންމެ. ހަރުފަ މަރަން އަންގަވާފަ. އާދެ. އާދެ. ފިރިމީހާ އަންހެނުން ބޭނުންވާ އެއްޗެއް ހޯދަދޭން ޖެހޭނެތޯ؟ އަދި އަންހެނުންނަށް ލާރި ދޭން ޖެހޭނެތޯ؟ ފިރިމީހާ. އާދެ. ފިރިމީހާ، އަނބިމީހާ. ބޭނުންވާ އެއްޗެއް ހޯދަދޭން ޖެހޭނެތޯ؟ އަދި އަނބިމީހާޔަށް ލާރި ދޭން ޖެހޭނެތޯ؟ މިހާރު ފިރިމީހާޔަށް އޮތް ހައްގެއް އެއީ އަނބިމީހާ ހަރަދު ކުރުން އޭނާގެ ކުޅަދާނަކަން ހުރި މިންވަރަކުން. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަނީ، "لينفق ذو سعة من سعته." އެ ތަނަވަސް މީހާ އޭނަގެ ތަނަވަސްކަން ހުރި މިންވަރަކުން އަނބިމީހާ ހަރަދު ކުރާށޭ. އެހެންމާ އަނބިމީހާޔަށް ހަރަދު ކުރުން އެއީ ފިރިމީހާގެ މައްޗަށް އޮތް ހައްގެއް އެއީ. އެހެންމާ ދެން ހަރަދު މި އިންނަނީ އެ ޒުރޫރީ ބޭނުންތައް ފުއްދާދިނުން. ޒުރޫރީ ބޭނުންތައް ފުއްދާދިނުން މި އޮންނަނީ. وعلى الوالد، ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، ބައްޕަ މީހާގެ މައްޗަށް އޮތް ހައްގެކޭ އެއީ އަނބިމީހާއަށް ކާންދިނުމާ، ބޯންދިނުމާ، ދަރިންނަށް ކާންދިނުމާ، ބޯންދިނުމާ. އެހެންމާ އެ ޒުރޫރީ ބޭނުންތައް އަނބިމީހާގެ ފުއްދާދިނުން މި އޮންނަނީ. އެ ޒުރޫރީ ބޭނުންތަކޭ މި އޮންނަނީ ބޭސް ފަރުވާ ކޮށްދިނުމާ، އަންނައުނު ދިނުމާ، ކާންދިނުމާ، ބޯންދިނުމާ، މިކަންކަން. ދެން މީގެ އިތުރުން ހުންނަ ކަންތައްތައް އެއީ ލާޒިމު ކަންތައްތަކެއް ނޫން އޭނާއަކަށް ކޮށްދޭކަށް. މިސާލަކަށް ރަން ގަހަނާ އެޅުވުމާ، އޭނާ ފޯނު ގަނެދިނުމާ، އައިފޯނު މިސާލަކަށް ބުނެފާނެ އައިފޯނެއް ތިމަންނަށް ގަނެދޭށޭ. އާދެ. އެއީ ފިރިމީހާ ކުރުން ލާޒިމު ކަންތައްތަކެއް ނޫން އެއީކީ. ދެން އޭނާ މިސާލަކަށް އެ ދިރިއުޅުން ހަމަޖައްސަން ބޭނުންވާ ކަމުގަ ވަންޏާ، ލޯބި ދަމަހައްޓަން ބޭނުންވާ ކަމުގަ ވަންޏާ، އޭނާ ގަނެދިނުން އެއީ ދެން އޭނާ އެކަމެއް އޭނާގެ ތަނަވަސްކަން ހުރެއްޖެ ކަމުގަ ވާނަމަ، މައްސަލައެއް ނެތް ދެން އެ. މިހާރު ޒުރޫރީ ބޭނުންތައް ފުއްދާދިނުން އެއީ ޚަރަދަކީ އަސްލު. އެހެންމާ އަނބިމީހާޔަށް ބޭނުންވާ ވަރަށް އޭނާ އެ ޒުރޫރީ ބޭނުންތަކަށް ބޭނުންވާ ވަރަށް އޭނާ ފައިސާ ދޭން ޖެހޭނެ. ޒުރޫރީ ބޭނުންތަކަށް ވާ ވަރަށް. އެއީ ލާޒިމް. ދެން މިސާލަކަށް އިތުރު ބޭނުންތައް އޭނާ އިތުރު އެއްޗިހި ގަނެ ކަންތައްކޮށް، ކަންތައް ކުރަން ފައިސާ ދިނުން އެއީ އިތުރު ކަމެއް އެއީ. ދެން އެއީ ފިރިމީހާ ކުޅަދާނަކަން ހުރި ވަރަކުން ދެން އެކަންތައް އޭނާ ކުރަމުން ގެންދާނެ. ދެން އެ ދިރިއުޅުން ދެން އެ ކަންތައްތައް ހަމަޖައްސާނީ އެ ދެމަފިރިން. އެ ދިރިއުޅުން އާމްދަނީ ހުރި މިންވަރަކުން. ދެން އެ އަނބިމީހާ ފިރިމީހާ މަޖުބޫރު ކޮށްގެން ނުވާނެ ފިރިމީހާ ނުލިބޭ ވަރަކަށް ދޭކަށް. އޭރަކުން ދެން ދިރިއުޅުމެއް ނޯންނާނެ ސާބިތުވެ. އެ ނުވާނެ. މިހާރު ފިރިމީހާޔަށް ލިބޭ ވަރަށް ވުރެ އިތުރަށް އަނބިމީހާ ފިރިމީހާޔަށް މަޖުބޫރު ކުރާ ކަމުގަ ވަންޏާ ދިރިއުޅުމެއް ނޯންނާނެ މާ ގިނަ ދުވަހަކު. އެމާ އަނބިމީހާ ވިސްނަން ޖެހޭނެ އެކަމާ ފިރިމީހާ ލިބޭ ވަރަކުން ފުއްދަން ޖެހޭނެ އަނބިމީހާވެސް. އެއީ ދިރިއުޅުމަކީ އެއީ އަނބިމީހާ ރަނގަޅުވެއްޖެޔާ އޮތީ ދިރިއުޅުން ޖަންނަތަކަށް ވެފަ. އަނބިމީހާ ނުބައިވެއްޖެޔާ ދިރިއުޅުން ނަރަކަޔަކަށް ވެގެން އެބަދޭ. އަނބިމީހާ އެ ދިރިއުޅުމުގެ ކަންތައްތައް، ރާވާ ކަންތައްތައް ކޮންތައް ކުރާނީ، ހަމަޖައްސާ ކަންތައް ކުރާނީ. އޭނަގެ މިސާލަކަށް ބެލެހެއްޓުމެއް ނެތްކަމުގަ ވަންޏާ، ކިތަންމެ ބައިވަރެއް ފިރިމީހާ ލިބުނަކަސް އެއަކުން ހަމައެއް ނުޖެހޭނެ. އެކަމަކު މިސާލަކަށް އެ ލިބޭ އެއްޗަކުން ފުއްދަން ދަންނަ އަނބިމީހާ، އެއީ ދެން ވަރަށް ހެޔޮލަފާ މީހެއް އޭނައަކީ. ވަރަށް ހެޔޮލަފާ މީހެއް އެއީ ލިބޭ އެއްޗަކުން ފުއްދަން ދަންނަ މީހާ، އޭރަށް ވަރަށް ކުޑަ އެތިކޮޅަކުން ދިރިއުޅުން ހަމަޖެހިގެން ދާނެ. ދިރިއުޅުން ހަމަޖެހިގެން ދާނެ ކުޑަ އެތިކޮޅަކުން. އާދެ. ދެންވެސް މިއޮތީ ޝޭޚް ހަމަ މި ސުވާލާ ގުޅުންހުރި ސުވާލެއް އިނގޭތޯ. ފިރިމީހާ ލާރި ސޭވް ކުރުމުގެ ބޭނުމުގަ އަންހެނުން އަދި ދަރިންނަށް ބައެއްފަހަރު ބޭނުންވާ އެއްޗެހި ހޯދަ ނުދިނުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ކުރިން ވެސް ދެންނެވި ފަދައިން ޒުރޫރީ ކަންތައްތައް ކޮށްދިނުން އެއީ ލާޒިމު ކަމެއް. އާދެ. އަނބިމީހާގެ ދަރިންގެ ޒުރޫރީ ކަންތައްތައް ފުއްދާދިނުން އެއީ ލާޒިމު ކަމެއް. ދެން ޒުރޫރީ ކަންތައްތައް ފިޔަވާ ދެން ހުންނަ ކަންތައްތައް، ބައެއް ކަންތައްތައް ނުކޮށްދީ އޭނާ ލާރިކޮޅެއް ގޮތަށް ސޭވް ކުރުމަށްޓަކާ އޭނާ މިސާލަކަށް މި ފޮރުވަނީ. އޭރަކަށް ދެން މައްސަލައެއް ނެތް. ކޮންމެ ގޮތެއް ވިޔަސް އަތްމަތީގަ ކޮންމެސް ވަރަކަށް ހުންނަން ޖެހޭ. އެއީ ހަމަ ބޮޑު ކަމެއް ވެސް ޖެހިދާނެ. ޒުރޫރީ ކަންތައް ކޮށްދިނުމަށް ޒުރޫރީ ކަންތައްތައް ކޮށްދިނުމަށް ފަހުގަ ދެން ހުންނަ އެހެނިހެން ކަންތައްތައް، އެ ކަންތައްތަކުން ބައެއް ކަންތައްތައް ނުކޮށްދީ އޭނާޔަށް ލާރި ސޭވް ކުރެވިދާނެ. މައްސަލައެއް ނޫން އެއީކީއެއް. މިސާލެއް ކުދިން ބުނާ އެއްޗިހި ހުރިހާ އެއްޗެއް ނުގަނެދީ. ބުނެފާނެ އޭ ބައްޕަ ޓެބެއް، ބައްޕަ ފޯނެއް، މި އެއްޗިހި ކޮންމެހެން ލާޒިމެއް ނުގަނެދޭކަށް. އެ އެއްޗިހި މިސާލަކަށް ނުގަނެދީ، އޭގެ ފަހުން ޖެހިދާނެ ބޮޑު ކަމަކަށްޓަކާ އެ ލާރިކޮޅެއް ސޭވް ކޮށްފަ ބެހެއްޓުމަކީ އެއީ ބުއްދިވެރި ކަމެއް އެއީ. ބުއްދިވެރި ކަމެއް އެއީ. އެ ބައެއް ފަހަރު އެއީ ކަމެއް ޖެހޭއިރު ގާތުގަ އެއްޗެއް ނޯތުން ސަލާން ޖަހަން ޖެހުން އެއީ ރީތި ކަމެއް ނޫން އެއީކީ. ހުތުރު ކަމެއް އެއީ. އެމާ އެ ކަންތައްތަކަށް ވިސްނަން ޖެހޭނެ. އެ ދިރިއުޅުމުގަ ވިސްނަން ޖެހޭ ކަންތައްތައް އެ ހުންނަނީ. އެމާ އެ ޒުރޫރީ ކަންތައްތަކުގެ އިތުރުން އެ ހުންނަ ކަންތައްތައް، އެ ބައެއް ކަންތައްތައް ބަހައްޓާފަ އެ ލާރިކޮޅުކޮޅު ސޭވް ކުރުން އެއީ ބުއްދިވެރި ކަމެއް އެއީ ހަމަ. ރަނގަޅު ކަމެއް އެއީ ހަމަ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އިމާމް މީހާ ސަލާން ދިންއިރު މައުމޫމަކަށް އަދި ދުޢާތައް ކިޔާ ނުނިމޭ ކަމަށް ވެއްޖިއްޔާ، އޭނާ ކިހިނެއްތޯ ކަންތައް ކުރާނީ؟ ހަމަ ސަލާމް ދޭނީތޯ އެ ވަގުތު ހަމަ؟ އާދެ، ޞަލަވާތް ކިޔެވިފަ އިނދެއްޖިއްޔާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް، ފަހު އައްތަޙިއްޔާތު ކިޔަވާ ޞަލަވާތް ކިޔެވިފަ އިނދެއްޖެ އޭނާ ސަލާން ދޭން ޖެހޭނީ. އޭނާ އިނދެގެން ބައެއް މީހުން އެބަ ތިބޭ އެތަން އިރަކު އިމާމް މީހާ ސަލާން ދޭތާ، އެތަން އިރަކު އެބަ ތިބޭ ތިބެފަ އެބަ ސަލާން ދޭ. އިމާމް މީހާ ވަކިވެވުނީ ނޫން އޭނާގެ. އާދެ. އެއީ ރަނގަޅު ކަމެއް ނޫން އެއީކީ. މުޅިން މަނާ ކަމެއް އެއީ އިމާމް މީހާ ވަކިވުން. އިމާމް މީހާ ސަލާން ދިނީމާ ނަމާދު ނިމުނީއޭ. ދެން އޭނާ އިނީ އެކަނި. އިމާމް މީހާ ވަކިވީ އެ ހިސާބުން. އިމާމް މީހާ ވަކިވީ އޭނަ ސަލާން ދޭން ޖެހޭނެ. ދެން އޭނާ އިތުރަށް އެ ދާ ބައި އޭގެ ސަބަބުން ނަމާދު ބާޠިލުވުން ވެސް އެކަށީގެންވޭ. މާ ގިނައިރު އެހެން އިންނަން ވެއްޖެ. އޭނާ އޭނީ އަމިއްލަޔަށް އޭނީ މިހާރު. އާދެ. އިމާމް މީހާ ވަކިވެގެން އޭނާ އޭނީ. އެމާ އިމާމް މީހާ ސަލާން ދިނީމާ ޞަލަވާތް ކިޔެވިފަ އޮވެއްޖިއްޔާ އޭނާ ޖެހޭނެ ސަލާން ދޭން. އޭނާ ދެން އަމިއްލަ ބައެއް އެތާނގަ އިތުރަށް ދެން ދުޢާތައްކޮށް އެ ދިގުކުރާ ސަކަރާތްތަކެއް ޖަހާކަށް ނުޖެހޭނެ އޭނާއެއް. އާދެ. އޭނާ ޖެހޭނެ އިމާމް މީހާ އެއްކޮށް ސަލާން ދޭން. ބައެއް މީހުން ދެން އަމިއްލަ ދެން މީ އަސްލު ހަގީގަތުގަ ނަމާދުގެ ކަންތައްތައް ނޭނގުން އެ ސަބަބަކީ ބޮޑަށް. އާދެ. ނަމާދުގެ ކަންތައްތަކެއް ނޭނގެ. ބައެއް މީހުން ހަމަ އަމިއްލަ އޭނާ ހިތަށް އެރި އިރަކުން އޭނާ ސަލާން ދޭނީ. އިމާމް މީހާ މިހާރު ސަލާން ދިންތާ ކޮން އިރެއް؟ މީނާ މި އިންނަނީ އަދި އިތުރު ދުޢާތައް ކިޔާލާފަ ސަލާން ދޭން. ބަލަ، އިމާމް މީހާ ސަލާން ދީފިއޭ. ނަމާދުން މިހާރު އެއޮތީ ނިމިފައޭ ނަމާދު. އާދެ. ނަމާދު ނިމިފަ މީނާ މި އިންނަނީ އަދިވެސް ނަމާދުގަ އަމިއްލަޔަށް. އާދެ. އެމަ އެ ކަމަކު ނުދާނެ އެ ގޮތަކަށް ވެސް. އެ މަނާ ކަމެއް އެއީ އިމާމް މީހާ ވަކިވުން. އިމާމް މީހާ ސަލާން ދިނީމަ ޖެހޭނެ ސަލާން ދޭން ޞަލަވާތް ކިޔެވިފަ އޮވެއްޖިއްޔާ. އާދެ. އާދެ. ޝޭޚް، މިހާރު މި މިސްކިތްތަކުގަ ހަމަ ފެންނަ މަންޒަރެއް މީ، ބައެއްފަހަރަށް މި ބައެއް މި މައުމޫމުން އެބަ އިމާމް މީހާ ވުރެ ކުރިން ވެސް އެބަ ހަރަކާތް ކުރޭ. އިނގޭތޯ؟ އިމާމް މީހާ ސަޖިދައަށް މިސާލަކަށް ދާން އުޅޭކަން އޭނަ އިނގެނީ ނުވަތަ އެއަށްވުރެ ކުރިން އޭނަ އަމިއްލައަށް އަންދާޒާ ކޮށްގެން ވެސް ބައެއް މީހުން އެބަ ހަމަ ފެނޭ އެބަ މި ސަޖިދަ ތިރިވާތަން. އިނގޭތޯ؟ އޭރުގަ އަދި އިމާމް މީހާ މި ތަކުބީރުގެ އަޑުވެސް ނީވޭ. އޭނާ ދެން އަންދާޒާ ކޮށްގެން އެގޮތަށް ވެސް ހަމަ އެބަ ފެނޭ ބައެއް މީހުން އެގޮތަށް އަވަސް އަރުވާގަނެގެން މި ނަމާދުގަ އުޅޭތަން. އިނގޭތޯ؟ މިކަމާ ބެހޭގޮތުން ކީކޭތޯ ވިދާޅުވަނީ؟ އާދެ، އިމާމް މީހާއަށްވުރެ ކުރިން ހަރަކާތް ކުރުމަކީ ޙަރާން ކަމެއް އެ ނަމާދުގަ. އެއީ ވަރަށް ބޮޑު ވަޢީދެއް އެކަމާ ގުޅިގެން އައިސްފައިވާ މައްސަލައެއް. އެއީ އިމާމް މީހާ ބެހެއްޓިފައި ވަނީ އިމާމް މީހާ އިޤްތިދާވުމަށްޓަކާ. އޮތީ ޙަދީޘްގަ، "إنما جعل الإمام ليؤتم به." އިމާމް މީހާ ބެހެއްޓުނީ އޭނާ އިޤްތިދާވުމަށްޓަކައި. އެމަ އޭނާ އިޤްތިދާވާން ޖެހޭނެ މައުމޫމުން މަޖުބޫރު ކަމެއް އެއީ. އިމާމް މީހާ ތަބާވާން ޖެހޭނެ. އިމާމް މީހާއަށްވުރެ ކުރިން ހަރަކާތް ކޮށްގެން ނުވާނެ. އިމާމް މީހާއަށްވުރެ ކުރިން ހަރަކާތް ކޮށްގެން ނުވާނެ. ބައެއް މީހުން އެގޮތަށް އަމިއްލަ އަމިއްލައިން އެބަ ކަންތައް ކޮށްލަތޭ. އެބަ ހަމަ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ވެސް ފެނޭ ބައެއް މީހުން ހަމަ މޮޅުކޮށްލަން ހަމަ އޭނާ ގޮތްދައްކާލަން ހަމަ މީހުންނަށް އަދި ދެއްކުމަށްޓަކާ އޭނާއަކީ ވެސް މޮޅު މީހެއްކަން އަންގާލަން ބައެއް މީހުން އެބަ ކަންތައް ކުރޭ. ހަމަ އާދަކޮށް އެބަ ތިބޭ އިމާމް މީހާއަށްވުރެ ކުރިން ހަރަކާތް ކުރާ ބައެއް މީހުން. އާދަކޮށް، އާދަވެފަ ދެން. އެގޮތަށް ކޮށްކޮށްކޮށް އާދަވެފަ ހަމަ އިމާމް މީހާ ސަޖިދައަށް ދިޔުމަ ކުރިން ސަޖިދައަށް ދޭ އެބަ. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް އެ ނަމާދުގަ. ވަރަށް ބޮޑު މައްސަލައެއް އެއީ. ބަލަ، ޞަޙީޙުލް ބުޚާރީގަ އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅު އައިސްފައި އޮތީ، ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރަނީ، "أما يخشى أحدكم أن يرفع رأسه قبل الإمام أن يحول رأسه رأس حمار أو صورته صورة حمار." ތިޔަބައިމީހުން ކުރެ މީހަކު ބިރެއް ނުގަނޭ ހެއްޔޭ އިމާމް މީހާއަށްވުރެ ކުރިން ހަރަކާތް ކުރީމާ، އޭނަގެ ބޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިމާރެއްގެ ސިފަޔަށް ބަދަލު ކުރައްވަފާނެ ކަމަކަށް، ނުވަތަ އޭނަގެ ސިފަ އެއްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިމާރެއްގެ ސިފަޔަށް ބަދަލު ކުރައްވަފާނެ ކަމަކަށް ބިރެއް ނުގަނޭ ހެއްޔޭ ތިޔަބައިމީހުން ކުރެ މީހަކު. ކިހާ ވަރުގަދަ ވަޢީދެއް. އެއްނު؟ ވަރުގަދަ ވަޢީދެއް މި އޮތީ އައިއްސަ، އިމާމް މީހާއަށްވުރެ ކުރިން ހަރަކާތް ކުރީމާ އެ ކަންތައް ވެދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާގެ ސިފަ އެހެންނޫނީ އެމީހާގެ މޫނު ޙިމާރެއްގެ ސިފަޔަށް ބަދަލު ކުރައްވަފާނެ. އެމަ އިމާމް މީހާއަށްވުރެ ކުރިން ހަރަކާތް ކޮށްގެން ނުވާނެ ނަމާދަކު. އެ ޙަރާން ކަމެއް އެއީ، ވަރަށް ބޮޑަށް ޙަރާން ކުރައްވާފައިވާ ކަމެއް އެއީ. އެ ކަމަށްޓަކާ ސަމާލުވާން ޖެހޭ ކަމެއް އެއީ ހަގީގަތުގަ. އާދެ. ދެން މި ސުވާލަކީ، ބަންގި ގޮވާއިރު ކަންފަތަށް ޝަހާދަތް އިނގިލި ލުމާ، ދެން ކަންފަތް މަތީގަ އަތް އެޅުމާ، މީގެ ތެރެއިން ސާބިތު ގޮތަކީ ކޮބައިތޯ؟ އަދި ކޮންމެ ކަލިމަޔަކަށް އަތްތިރި ކުރަން ޖެހޭނެތޯ؟ އާދެ، އެ މައްސަލަޔަކީ އެއީ ސީދާ ގޮތެއް ކުރަން ކަނޑައަޅުއްވާފައިވާ ކަމެއް ނޫން އެއީކީ. ބިލާލުގެފާނު، އެކަލޭގެފާނު އިޚްތިޔާރު ކުރެއްވި ގޮތެއް އެއީ، ބަންގި ގޮވާއިރުގަ ޝަހާދަތް އިނގިލި ދެ ކަންފަތުގެ ތެރެއަށް ލެއްވުން. އެއީ އެކަލޭގެފާނަށް ފަސޭހަވީ ގޮތް އެއީ އަޑުފުޅު ނެރެން، ބޮޑަށް އަޑުފުޅު ނެރެން. އެކަލޭގެފާނަށް ފަސޭހަވީ ގޮތް އެއީ. ބައެއް މީހުންނަށް ކަންފަތުގެ އެއްކޮށް އަތް އެޅީމާ ފަސޭހަވޭ އަޑު ނެރެން. އެ މީހަކަށް ފަސޭހަ ގޮތެއް އޭގަ އޮތީ. އެމަ އޭގަ ނެތް ވަކި ގޮތެއް އަންގަވާފައި. އެ މީހަކަށް އަޑު ނެރެން ފަސޭހަ ގޮތަކަށް ކަންތައް ކުރީމާ އެކަން ހުންނަ ރަނގަޅަށް. ބައެއް މީހުން އެއްކަންފަތުގަ ވެސް އަތް އަޅާ. އެއްކަންފަތުގަ މިގޮތަށް އަތް އެޅީމާ އެ މީހުންނަށް ފަސޭހަ އަޑު ނެރެން. އާދެ. އާންމުކޮށް ގުރުއާން ކިޔަވާ މީހުން ވެސް އަތް އަޅާ އެއްކަންފަތުގަ. އެއީ އަޑު ނެރެން ފަސޭހަޔަކަށް. އަޑު ނެރެން ފަސޭހަޔަކަށް އެގޮތަށް ކަންތައް ކުރަނީ. އެމަ އޭގަ ވަކި ގޮތެއް ނެތް ސީދާ މި ގޮތަށް ކަންތައް ކުރާށޭ މިއޭ ސުންނަތް ގޮތަކީ އެހެން އަންގަވާފައި. އޭގަ ދެން ބިލާލުގެފާނު އިޚްތިޔާރު ކުރެއްވި ގޮތް އެއީ ޝަހާދަތް އިނގިލިފުޅު ކަންފަތުގެ ތެރެއަށް ލެއްވުން. އާދެ. އެހެންމާ އެއީ ދެން އެންމެ ރަނގަޅު ގޮތްކަމުގަ އަޅުގަނޑު ބުނެވިދާނެ. އެއީ ބިލާލުގެފާނަށް ﷲގެ ނަބިއްޔާ ބަންގި އުނގަންނައިދެއްވީ. އާދެ. ބަންގި އުނގަންނައިދެއްވީ، ﷲގެ ނަބިއްޔާ ބަންގި އުނގަންނައިދެއްވި އިރަކު އެކަލޭގެފާނު ޙަދީޘްފުޅެއް ނުކުރައްވާ ކަންފަތަށް އިނގިލި ލައްވާކަށް ބަންގި ގޮވާއިރަކު. އާދެ. ދެން ބިލާލުގެފާނު ބަންގި ގޮވާލެއްވިއިރުގަ އެކަލޭގެފާނު އެގޮތަށް އަޑުފުޅު ނެރެން ފަސޭހަ ކޮށްލެއްވުމަށްޓަކާ އެގޮތަށް ކަންތައް ކުރެއްވި. އެހެންމާ އޭގެ މައްސަލައެއް ނެތް. ދެން ކޮންމެ ފަހަރަކު އަތްތިރިކޮށްލުން އެވެސް މައްސަލައެއް ނޫން އެއީކީ. ކޮންމެ ފަހަރަކުވެސް ބަންގިގެ ކަލިމަ ކިޔަންވީމާ އަތް އަޅާލުން ކަންފަތުގަ. ދެން ހަމަ އެ ކަލިމަ ނިމުނީމާ އަނެއްކާ އަތްތިރި ކޮށްލުން. އެވެސް މައްސަލައެއް ނޫން އެއީކީ. އެއީ ދެން އެހާ ބޮޑު މައްސަލައެއް ނޫން އޭގަ. އާދެ. މިސްކިތުގެ ގޯތި ތެރޭގަ މީހުން ޝައުގުވެރިކަން އިތުރުކުރުމަށްޓަކާ ބަގީޗާ ހެއްދުމަކީ މީ ދީނީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، މިސްކިތްތައް އެގޮތަށް ޒީނަތްތެރިކުރުން މަނާ ކުރައްވާފަ އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެއީ ކްރިސްޓިއަނުންގެ ޢަމަލެއްކަމަށް، އެމީހުންގެ ފައްޅިތައް ޒީނަތްތެރި ކުރާ ގޮތަށް ތިޔަބައިމީހުން މިސްކިތްތައް ޒީނަތްތެރި ނުކުރާށޭ އެބަ އަންގަވާފަ. އާދެ. އެގޮތަކަށް މީހުން ޝައުގުވެރި ކުރާކަށް ނޫނޭ އަންގަވާފަ އޮތީ. ބަގީޗާ ހައްދާ މިސްކިތު ތެރޭގަ ކުލަލާ ތަފާތު ވައްތަރުގެ ޑިޒައިންތައް އަޅާ މިސްކިތުގެ ތެރޭގަ. އެގޮތަކަށް މީހުން ޝައުގުވެރިއެއް ނުވާނެ ނަމާދަކަށް. އާދެ. އާދެ، މިސްކިތް ރީތިވެގެންނެއް ނޫން މީހުން ނަމާދަކަށް ދާން ޖެހެނީ. ﷲ އަށް ކުރާ އަޅުކަމެއް ކުރުމަށްޓަކާ މިސްކިތަށް ދާން ޖެހެނީ. އެމަ ކުރީގެ މިސްކިތްތައް އެހާ ރީއްޗެއް ނޫން. އޭރު އެކަމަކު ޖަމާޢަތް ބޮޑު. މިހާރު މިސްކިތްތައް ރީތި ޖަމާޢަތް ކުޑަ. މިސްކިތަކަށް މީހުންނެއް ނުދޭ. މިސްކިތްތައް މި ހުންނަ ރީތިކޮށްލާފަ. މިސްކިތްތައް ރީތިކޮށްލާފަ މި ހުންނަނީ މީހުންނެއް ނުދޭ ނަމާދަކަށް. ކުރީގެ މިސްކިތްތަކެއް ރީއްޗެއް ނޫން، ފަނުން ހުންނަނީ ހަދާފަ. އެކަމަކު މީހުން ދޭ އޭރު ނަމާދަށް މިސްކިތަށް. އާދެ. އާދެ، އެހެންމަ އެގޮތަށް މިސްކިތްތައް ޒީނަތްތެރި ކުރުން އެއީ މަކުރޫހަ ކަމެއް އަސްލު ހަގީގަތުގަ. ބަގީޗާތައް ހައްދާ އެ ގޮތަށް މީހުން ޝައުގުވެރިވާ ކަހަލަ ގޮތްގޮތަށް، އެ ގޮތްގޮތަކަށް ނޫން މީހުން ޝައުގުވެރި ކުރާނެ މިސްކިތަކަށް. އެ ގޮތަކަށް މީހުން ޝައުގުވެރި ނުކުރެވޭނެ މިސްކިތަކަށް. އާދެ. މިސްކިތަށް ޝައުގުވެރި ކުރާނެ މިސްކިތުގެ ހުރި މާތްކަމާ، މިސްކިތުގެ ބަރަކާތާ، އެ ކަންތައްތައް މީހުންނަށް ކިޔާދީ، އެ ކަންތައްތަކުން ދެން ހަމަ ނަމާދުކޮށްގެން މިސްކިތުގެ ސަވާބު ބޮޑަށް ލިބޭނެ. މިސްކިތުގަ ނަމާދު ކުރީމަ، މިސްކިތުގެ ރީތިކަމަކަށްޓަކާއެއް ނޫން ދާނީކީ މިސްކިތަކަށް. އާދެ. ދެން އޮތީ މިސާލަކަށް މިސްކިތް ގޮތަށް ޒީނަތްތެރި ކުރުން، އެމީހެއް އެބައެއްގެ ދިރިއުޅުމާ އެއްފެންވަރަށް. އެއީ މައްސަލައެއް ނޫން އެއީކީ. މިސާލަކަށް މަސްޖިދުއް ނަބަވީ ތަންކޮޅެއް ރީތި ކުރަން ފެށީމަ، ﷲ ގެ ނަބިއްޔާއަށް ފަހުގަ މަސްޖިދުއް ނަބަވީ ރީތި ކުރެވުނު. ޢުސްމާނުގެފާނުގެ ޒަމާނުގަ، ޒަމާނުއްސުރެ ފެށިގެން ރީތި ކުރެވެމުން އައި މަސްޖިދުއް ނަބަވީ. އޭރުގަ މަސްޖިދުއް ނަބަވީ ރީތި ކުރެވެމުން އައީމާ، ބައެއް އަޞްޙާބު ބޭކަލުން އެކަމާ އިންކާރު ކުރެއްވީމާ، ޢަބްދުﷲ ބިން ޢައްބާސް އެކަމަށް ޖަވާބު ދެއްވި. ވިދާޅުވަނީ، މީ މައްސަލައެއް ނޫނޭ، މީ މިހާރު މީސްތަކުންގެ ދިރިއުޅުމަށް އަންނަ ބަދަލޭ މީ. މީސްތަކުންގެ ދިރިއުޅުމުގެ ނިސްބަތުންނޭ މިސްކިތް ވެސް ހުންނަން ޖެހޭނީ. އާދެ. މާނަޔަކީ މީސްތަކުންގެ ދިރިއުޅުން ފެންވަރު މަތިވެފަ، މިސްކިތް އާދައިގެ ގޮތަކަށް ހުރުން އެއީ އެކަށީގެންވާ ކަމެއް ނޫނޭ. މީސްތަކުންގެ ދިރިއުޅުމަށް ކުރިއެރުން އަންނަ ވަރަކަށް މިސްކިތަށް ވެސް އެ ކުރިއެރުން އަންނަން ޖެހޭނެ. އެމަ ދިރިއުޅުމުގެ ނިސްބަތުން މިސްކިތް ބަހައްޓަން ޖެހޭނެ. މީސްތަކުންގެ ދިރިއުޅުމުގެ ނިސްބަތުން. އާދެ. އެގޮތަށް ބަހައްޓަން ޢަބްދުﷲ ބިން ޢައްބާސްގެ ބަސްފުޅުން ދޭހަވަނީ އެގޮތަށް ބަހައްޓަން. ދެން އެއަށްވުރެ މަތި ކުރާން އުޅޭނެ ކަމެއް ނެތް މިސްކިތެއް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ދޫނި ހިފުން، ވެލާ ކަހަނބު ކެއުން ހިފައިގެން، މިފަދަ ކަންކަން ސަރުކާރުން މަނާ ކުރީމާ، އެކަމަށް އެއީ ސައްދު ޒަރީޢާގެ ޙުކުމް ހިނގާނެ ކަމެއްތޯ އެއީ؟ ސިއްދު ޒަރީޢާއެއް. އާދެ. މިހާރު ސިއްދު ޒަރީޢާއަކީ އަދި ތިއެއް ނޫނޭ. މިހާރު ސިއްދު ޒަރީޢާ މި ކިޔަނީ، ނުބައި ކަމަކަށް ވާސިލު ވެދާނެ ކަމަށް ހުއްދަ ކަމެއް މަނާ ކުރުން. ނުބައި ކަމަކަށް ވާސިލު ވެދާނެ ކަމަށް. މިހާރު މީ އަދި ސިއްދު ޒަރީޢާގެ ދަށަކުން މި ކަހަލަ ކަންތައްތަކެއް ނުދާނެ. މިހާރު ދީނީ ބައެއް ކަންތައްތައް ހުންނާނެ، ހުއްދަ ބައެއް ކަންތައްތައް. އެކަމަކު، އެ ކަންތައްތަކުގެ ސަބަބުން ނުބައި ކަމަކަށް، ބިދުޢަޔަކަށް، ޝިރުކަކަށް ވާސިލު ވެދާނެ ކަމުގެ ބިރަށް އެކަން ވެސް މަނާވެގެން ދާނެ. އެއީ ސިއްދު ޒަރީޢާއަކީ. އާދެ. އާދެ، މިހާރު ވެލާ ކަހަނބު، ކޮންމެ ގޮތެއް ވިޔަސް ދިވެހިރާއްޖެ މީ ޓޫރިޒަމްގެ މައްޗަށް ބިނާވެފަ އޮތް ތަނެއް. މިތަނުގެ އާމްދަނީ މިއޮތީ ޓޫރިޒަމްގެ މައްޗަށް. މިތަނަށް މި ވަންނަ އެއްޗެއް މި ވަންނަނީ ބޮޑަށް ޓޫރިޒަމްގެ ޒަރީޢާއިން. ދެން އެމީހުން އެ އަންނަނީ ބޮޑަށް މި ކަނޑުތަކުގެ ރީތިކަމާ، ޤުދުރަތީ ރީތިކަން ބަލާލަން. އާދެ. އެގޮތަށް އެ ރީތިކަން ހިމާޔަތް ކުރުމަށްޓަކާ ދެން ސަރުކާރުން އަޅާފަ ހުންނަ ފިޔަވަޅުތައް އެ އެއްޗިތައް ހިމާޔަތް ކޮށްފަ މި ހުންނަނީ. ވެލާ ކަހަނބު. އެހެންމަ އެ ކަހަލަ ގަވާއިދުތަކަށް ޖެހޭނެ ސަރުކާރަށް ތަބާވާން. އެއީ ދުނިޔަވީ ކަންތައްތައް، އެ ކަހަލަ ކަންތަކަށް ޖެހޭނެ ސަރުކާރަށް ތަބާވާން. އެ ސަރުކާރުން ގޮތަށް އެ ވެލާ ނުހިފަން އަންގާފަ އޮވެއްޖިއްޔާ، އެ ހިފައިގެން ނުވާނެ. އާދެ. ހިފައިގެން ނުވާނެ. ދެން އެއީ، އެ ކަނޑުތަކާ އެތަންތަން އެ ފަޅުތައް ރީތި ކުރުމަށްޓަކާ މިހާރު އެ ވެލާތައް ހިފާ ކަމުގަ ވަންޏާ އެއްޗިތައް މަދުވާނެ، ހުސްވާނެ. ކޮންމެ އެއްޗަކީ ވެސް ހުސްވާނެ އެއްޗެއް. މިސާލަކަށް ބައެއް މީހުން މި ބުނަނީ ﷲ ލެއްވި އެއްޗެކޭ އެއީ، އެ ކިހިނެއްހޭ ހުސްވާނީއޭ؟ ހުސްވާނެއޭ. إنا خلقنا كل شيء بقدر، ﷲ ވަޙީ ކުރައްވާފަނެ ޤުރުއާނުގަ ހުރިހާ އެއްޗެއް ތިމަން ﷲ ހެއްދެވީ ވަކި މިންވަރަކަށޭ. ހުރިހާ އެއްޗެއް ދުނިޔޭގަ ﷲ ލައްވާފަނެ ވަކި މިންވަރަކަށް. އާދެ. އެހެންމާ ބޭނުން ކުރި ވަރަކަށް ހުސްވާނެ. އަޅުގަނޑުމެންގެ ހަމަ ހުރިހާ އެއްޗެއް ހުސްވޭތާ އެބަ. އާދެ. އެ ދިމާލަކު މިސާލަކަށް މަސް ވެސް ހަމަ އެބަ މަދުވެ، ކަންތައްތައް ވޭތާ އެބަ. ހަމަ އާދެ. ހުއިފިލަނޑާ މީޗިވެސް ހުސްވޭ އެބަ، މަދުވޭ އެބަ. އެ ބޭނުން ކުރާ ވަރަކަށް އެއްޗި މަދުވަމުން ދާނެ، ހުސްވަމުން ދާނެ. އެހެންމާ އެ ވެލާ އެއްޗި ވެސް އެގޮތަށް ހިފާ ކަމުގަ ވަންޏާ އެއްޗިތައް ފެންނަލެއް މަދުވާނެ. އާދެ. އަރަ އެއްޗި ވެސް އެގޮތަށް ހަމަލާ ދޭ ކަމުގަ ވަންޏާ އެއްޗި ނުފެންނާނެ. ފެންނަލެއް މަދުވަން ފަށާނެ އެއްޗިތައް. އެހެންމާ އެގޮތަށް ސަރުކާރުން ކަނޑައަޅާފަ ހުންނަ ގަވާއިދުތަކަށް އަޅުގަނޑުމެން ބޯލަމަން ޖެހޭނެ، އެއަށް ކިޔަމަންވާން ޖެހޭނެ. އެހެންމާ އެ ނުހިފުން ރަނގަޅީ އެ. އާދެ. ދެން ސުވާލެއް މިތާ އުފެދެނީ މިސާލަކަށް އެ ހިފާގެން ކެއުން އެއީ ޙަރާން ކަމަކަށް ވާނެތޯ؟ ޙަރާމެއް ނުވާނެ. އާދެ. ދީނީ ގޮތަކުން ޙަރާމެއް ނުވާނެ، ﷲ ހުއްދަ ކުރެއްވި އެއްޗެއް ޙަރާމެއް ނުވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އާދެ. އެއީ ހަމައެކަނި ދުނިޔަވީ ގޮތުން އެއީ ވެރިންނަށް ކިޔަމަންތެރިވާން އެބަ އަންގަވާފަ. ދީނީ ކަމަކާ ފުށޫނާރާ ކޮންމެ ކަމެއްގަ. ދީނީ ކަމަކާ ފުށޫނާރާ ކޮންމެ ކަމެއްގަ ވެރިންނަށް ކިޔަމަންވާން އަންގަވާފަ އެބައޮތް. އެގޮތުން އެ ވެރިންނަށް ނުކިޔަމަންތެރިވީމާ އެގޮތުން ފާފަވެރިވާނެ. އާދެ. އެގޮތުން ފާފަވެރިވާނެ ވެރިންނަށް ނުކިޔަމަންތެރިވީމާ، އެއީ އެކަންތައް ދީނީ ކަމަކާ ފުށުއެއް ނާރާ. ދީނީ ކަމަކާ ފުށުއެއް ނާރާ އެ ހިފުން މަނާ ކުރުމަކު އެއީ މަސްލަހަތަށްޓަކާ އެ ހިމާޔަތްކޮށްފައި އޮތީ. އެހެންމާ އެ ހިފުން މަނާ ކުރުމުގަ ދީނީ ކަމަކާ ފުށުއެއް ނާރާ. އާދެ. ޝޭޚް، މި މައުޟޫގަ މީގެ ވަރަށް ތަންކޮޅެއް ބޮޑަށް މި ހަރުކަށިކޮށް ވެސް މި އަޅުގަނޑަށް އެބަހުރި ބައެއް ފަހަރަށް މި އަޑުއިވިފަ. އެ މިސާލަކަށް މި ސަރުކާރުން އެއްކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަލާލު ކުރެއްވި އެއްޗެއް ޙަރާމް ކޮށްގެންނެއް އޭގަ ނުޖެހޭ ސަރުކާރަކަށް މި ތަބާވާކަށް. އަދި އަނެއް މި ދިރުމަކީ، ކަނޑުތައް ދިރުމަކީ އެއީ އެގޮތަށް މި ވާނެ އެއްޗެއް ނޫނޭ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝޭޚް ވެސް ތި ދެންނެވި ފަދައިން އަބަދުވެސް ހަމަ އެއްޗި އެ ކަނޑުތަކުގަ ލައްވާނެ ނޫންތޯއޭ. އެހެންވީމަ އަނެއް އެ ގޮތަކަށް ވަކި މުއްދަތެއް ނެތް ގޮތަކަށް، އެ ގޮތަކަށް އެއްޗެއް ޙަރާމްކޮށް މި ގޮތަކަށް ނެހެދޭނެ. ކީކޭތޯ މިއާ ބެހޭގޮތުން ވިދާޅުވީ؟ މިހާރު ހުރިހާ އެއްޗެއް އެގޮތަކަށް މަނާ ކުރީކީ ނޫންތާ ސަރުކާރަކުން. އާދެ. ވަކި އެއްޗެއް މި މަނާ ކުރަނީ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ކަނޑުތަކުގެ ރީތިކަން ބަލަން އަންނަ މީހުންނަށް ރީތިކަމުގެ ތެރެއިން ހިމެނޭ އެއްޗެއް އެ ވެލާ ކަހަނބު އެއީ. އާދެ. ރީތިކަން ގެނެސްދޭ އެއްޗެއް. މިހާރު އެ އެއްޗިތައް ހިމާޔަތް ކުރުން އެއީ. އެ ހިމާޔަތް ކުރުން އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އެއަކީ އެއީ ބަޔަކު އަބަދު ނަގާގެން އޭގެ މަސް ކައިގެން ދިރިއުޅުން އޭގެ މައްޗަށް ބިނާވެފަ ހުރި އެއްޗިއްސެއް ނޫން އެއީކީއެއް. އާދެ. މިސާލަކަށް އެހެން ބުނެވިދާނެ، މިސާލަކަށް މަސް ބޭނުން މަނާކޮށްފިޔާ ސަރުކާރުން. އާދެ. މަސް ބޭނުން މަނާކޮށްފިޔާ އެހެން ބުނެވިދާނެ. އެއީ އޭގެ މައްޗަށް ބައެއްގެ ދިރިއުޅުން ބިނާވެފަ ހުރި ކަންތައްތައް އެއީ. އެ އެއްޗިއްސެއް އެގޮތަކަށް މަނައެއް ނުކުރެވޭނެ. މިހާރު ވެލާ ކަހަނބު ހިފުން މަނާކޮށްފައި އޮތީ މަސްލަހަތަކަށްޓަކާ އެއީ އަޅުގަނޑުމެން ދިވެހިން އެންމެންގެ މަސްލަހަތު އޭގެ ޝާމިލުވެގެންދާ ކަމެއް އެއީ. އާދެ. މިހާރު އެންމެން ކޮންމެ ގޮތެއް ވިޔަސް ދިވެހިރާއްޖޭގެ އާމްދަނީގެ ބޮޑު ބައި މިއޮތީ ޓޫރިޒަމްގެ މައްޗަށް. އެ އެންމެން ކައި މިއޮތް ހަދަނީ. އާދެ. އަޅުގަނޑުމެން ހުރިހާ އެންމެން ޝާމިލު އޭގަ. އަޅުގަނޑުމެންނަށް އެ ލިބޭ އާމްދަނީއާ އެ ހުރިހާ އެއްޗެއް މިތަނުގެ ހުރިހާ އެއްޗެއް އެ ބިނާވެފަ، ބޮޑު ބައި ބިނާވެފަ މިއޮތީ އޭގެ މައްޗަށް ކަމަށް ވާތީވެ އަޅުގަނޑުމެން އެންމެން އެއްބާރުލުން ދޭން ވެސް ޖެހޭނެ އެކަމަށް. އާދެ. އެކަމަށް އެއްބާރުލުން ވެސް ދޭން ޖެހޭނެ. އެހެންމަ އެއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަލާލު ކުރެއްވި އެއްޗެއް ޙަރާމް ކުރުމެއް ނޫން އެއްގޮތަކަށް ވެސް އެއީ. އެއީ ވަކި މަސްލަހަތަކަށްޓަކާ އެތި ހިފުން އެ މަނާކޮށްފައި އޮތީ. އާދެ. އެގޮތަށް. އެހެންވެގެންތާ ކުރިން މި ބުނީ އޭގެ މަސް ކެއުމެއް ޙަރާމެއް ސީދާ ނުވާނެ. އާދެ. އެކަމަކު ވެރިންނަށް ނުކިޔަމަންތެރިވުމުގެ ބާބުގަ އޭނަ ފާފަވެރިވެގެން ހިނގައިދާނެ. އާދެ. އެއީ ވެރިން އެގޮތަށް އަންގާފަ އޮތީމާ، އޭނާ އެއަށް ނުކިޔަމަންތެރިވީމާ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ހޮސްޕިޓަލުގަ ޚިތާނަ ކުރާ ނަމަ، ޚިތާނަ ކުރަން ޖެހޭނީ މުސްލިމް ޑޮކްޓަރަކު ލައްވާތޯ؟ ޚިތާނު ކުރާކަށް އެއީ ވަކި މުސްލިމު ޑޮކްޓަރެއް ބޭނުމެއް ނުވާނެ އެއަކު. އޭގެ ހަމަ ތަޖުރިބާ ހުރި މީހަކު ބޭނުންވާނެ އޭގަ. އާދެ. އެކަމަށް ބޭނުންވާނެ ތަޖުރިބާ ހުރި މީހަކު، އެކަން ދަންނަ މީހަކު ކުރީމާ އޭގެ ޝަރުތެއް ނެތް ކޮށްފައި އެއްވެސް ދަލީލަކު މުސްލިމެކޭ އެކަން ކުރަން ޖެހޭނީކީ. ޚިތާނު ކުރަން ޖެހޭނީ. އެއީ ޚިތާނު ކުރުމަކީ ފަންނެއް. އާދެ. މިހާރު އެކަން، މިހާރު މުސްލިމުންގެ ތެރޭގަ ދަންނަ މީހަކު ނެތިއްޔާ ކިހިނެއް ހަދާނީ؟ މިހާރު އެ ދަންނަ މީހަކު، އެ ޝަރުޠަކީ، ދަންނަ މީހަކު އެކަން ކުރަން ޖެހޭނީ. ތަޖުރިބާ ހުރި މީހަކު. މިހާރު އެ ތަޖުރިބާ ނެތް މީހަކު މިސާލަކަށް އެކަން ކުރަން ބައެއް ފަހަރު ގެއްލުން ވެގެން އެބަދޭ އޭގެ ސަބަބުން. އެ ޚިތާނު ކުރާއިރު ބައެއް ފަހަރު ގެއްލުން ވެގެން އެބަދޭ. ނުދަންނަ ބަޔަކު އެކަން ކުރުމުގެ ސަބަބުން. އެހެންމަ އޭގެ ޝަރުޠަކީ ދަންނަ މީހަކަށްވުން، އެކަން ކުރަން ދަންނަ މީހަކަށްވުން. އެހެންމަ އެ ޚިތާނު ކުރެވޭނެ މުސްލިމް ޑޮކްޓަރެއް ނޫނަސް. މުސްލިމް ޑޮކްޓަރެއް ނޫނަސް ޚިތާނު ކުރެވޭނެ. ކޮންމެ ލާޒިމެއް ނޫން މުސްލިމް ޑޮކްޓަރަކަށްވުމެއް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އިރުއަރާގެން ކިހާ އިރެއް ފަހުންތޯ ޟުޙާ ނަމާދު ކުރެވޭނީ އެންމެ އަވަހަށް؟ އާދެ، އިރު ލޮންސިއެއްގެ މިންވަރަށް، އިރު ލޮންސިއެއްގެ މިންވަރަށް އެރީމަ އެއީ ޟުޙާ ނަމާދު ވަގުތު އެ ޖެހުނީ އެ ހިސާބުން. އާދެ. އެއީ މިހާރު އެ ރިވާޔަތްތައް އައިސް މި ހުންނަނީ ލޮންސިއެއްގެ މިންވަރަށް އެރުން. އެއީ ގާތްގަނޑަކަށް މުށެއްހާ މިންވަރު، މުށެއްހާ މިންވަރު އެއީ ދެން ގާތްގަނޑަކަށް. މުށަކަށްވުރެ ތަންކޮޅެއް ދިގު ދެން ގާތްގަނޑަކަށް. އާދެ. މުށަކަށްވުރެ ތަންކޮޅެއް ދިގު. މިހާރު އޭގެ ވަގުތު ބަޔާން ކުރައްވާފަ އޮންނަނީ، صلاة الأوابين حين ترمض الفصال. صلاة الأوابين حين ترمض الفصال. އައްވާބީން ނަމާދަކީ، އައްވާބީން ނަމާދޭ ހަމަ ޟުޙާ ނަމާދު އެއީ. އައްވާބީންގެ ނަމާދަކީ އެއީ ޖަމަލުގެ ބަނޑުދޮށުގަ އޮންނަ ދަރިއަށް، ޖަމަލުގެ ދަރި، އެޔަށް އަވިއަރާ ވަގުތެއް، އެޔަށް ހޫނުކަން، ހޫނުވެގެން އަންނަ ވަގުތެއް. އާދެ. އެޔަށް ހޫނުވެގެން އަންނަ ވަގުތެއް އެއީ. އެމަ އޭގެ އެޔަށް އަވިއަރާނީ ގާތްގަނޑަކަށް އިރު މުށެއްހާ މިންވަރަށް އެރީމަ، މުށަކަށްވުރެން ތަންކޮޅެއް ބޮޑަށް ދެން ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެއީ ލޮންސިއެއްހާ މިންވަރެއް އެއީ. ލޮންސިއެއްގެ މިންވަރަށް އެރީމަ. އާދެ. މިހާރު ދެން ބަޔާންކޮށްފަ ހުންނާނެ މި ވަގުތު ބަލާ ޑިވައިސްތަކުގަ އެ ޟުޙާ ނަމާދު ވަގުތު ވެސް ބަޔާންކޮށްފަ އިންނާނެ. އިރު އަރާ ވަގުތު ދެން އެނގޭނެ މިހާރު. އިރު އަރާތާ ދެން ޔަގީން ކޮށްލާ ދެން އިރު އަރާތާ ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓު ފަހުން ކޮށްލީމަ ރަނގަޅުވާނެ. އާދެ. 10 ވަރަކަށް މިނެޓު ފަހުން ކޮށްލީމަ އެރީ ދެން އެންމެ ރަނގަޅު ވަގުތު އެރީ ހަމަ ޟުޙާ ނަމާދު ކުރަން. އާދެ. ދެން މި ސުވާލަކީ، އަންހެނުން ގޭގަ ނަމާދު ކުރާއިރު ގަމަތް ދޭން ޖެހޭނެތޯ އަދި ގަމަތް ދީފަ ވަކި ދުޢާއެއް ކިޔަން ޖެހޭނެތޯ؟ ކުރިން ރޭގަ ވެސް އާތީ ސުވާލު. އާދެ. ކުރިން ރޭގަ ވެސް، މިހާރު ކުރިން ރޭ ވެސް ޖަވާބު ދީފަ އޮންނާނެ. މިހާރު އަންހެނުން ގޭގަ ނަމާދު ކުރާއިރު ގަމަތް ދިނުމަކީ ލާޒިމް ކަމެއް ނޫން އެއީކީއެއް. އެ ކޮންމެހެން ދޭކަށް ނުޖެހޭނެ. ދިނަސް މައްސަލައެއް ނެތް. ދިނަސް މައްސަލައެއް ނެތް، ގަމަތް ދިނުމަކު މައްސަލައެއް ނެތް، އަންހެނުން ވެސް ހަމަ އެކަހެރިކޮށް ނަމާދު ކުރާއިރު ގަމަތް ދިނުމަކު ވެސް މައްސަލައެއް ނެތް، ނުދިނުމަކު ވެސް މައްސަލައެއް ނެތް. އެކަމަށް ދެގޮތް ވެސް ހުއްދަ. ދެގޮތް ވެސް ހުއްދަ އެކަނބަލުންނަށް، ގަމަތް ދިނުން ވެސް ހުއްދަ، ގަމަތް ނުދިނުން ވެސް މައްސަލައެއް ނެތް. އާދެ. ދެން ގަމަތް ދިނުމަށް، ގަމަތް ދީފަ ވަކި ދުޢާއެއް ކުރާކަށް ނުޖެހޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ރަށާ ޖެހިގެން އޮންނަ ރަށަށް ދާން ވެސް އަންހެނަކަށް މަޙްރަމަކު ބޭނުން ވާނެތޯ؟ މިސާލަކަށް މާލެއިން މާފުއްޓަށް ދިޔުމަށް. އަދި މިހާރު ކުރީގެ އެޕިސޯޑްތަކުގަ ވެސް އަޅުގަނޑުމެން ބަޔާންކޮށްފަ އިންނާނެ އަސްލު މިންގަނޑު ކަނޑައަޅުއްވާފަ މި އިންނަނީ ޝަރީޢަތުގަ 3 ދުވަހަށްވުރެ ގިނަ ދުވަސްވާ ދަތުރެއްގަ. މިހާރު ޙަދީޘްގަ މި އިންނަނީ، 3 ދުވަހަށްވުރެ ދިގު މުއްދަތަކަށް ދާ ދަތުރެއްގަ އަންހެނަކު މަޙްރަމަކާ އެއްކޮށް ނޫނިޔާ ގޮސްގެން ނުވާނެ ކަމަށް. އެމަ 3 ދުވަސް ދެން މި އިންނަނީ އެ ޙަދީޘްގަ އިންނައިރުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ މި އޮންނަނީ 3 ދުވަހެއް ނޫނޭ އަސްލު މުރާދަކީ. އެއީ މިހާރު 3 ދުވަހުން މުޅި ދުނިޔެ ވަރާވެސް ޖެހިދާނެ. އާދެ. 3 ދުވަހުން މުޅި ދުނިޔެ ވަރާވެސް ޖެހިދާނެ މިހާރު. އެމަ މިހާރު ބަލަން ޖެހޭނީ އެ ދަތުރުގެ އަމާންކަމަށް ބަލަން ޖެހޭނީ. ދަތުރުގެ އަމާންކަމަށް، ރަހަނާ އަމާންކަމަށް ބަލަން ޖެހޭނީ. އެ ދަތުރަކީ އެއީ ފިތުނައިން އަމާންވެގެންވާ ދަތުރެއް ކަމުގަ ވަންޏާ، އެގޮތަށް ކުރު ދަތުރުތަކުގަ މަޙްރަމަކު ނެތަސް މައްސަލައެއް ނެތް. އަމާންވެގެން ވާނަމަ ފިތުނައިން. މިހާރު ދެން އެގޮތަށް ބައެއްފަހަރު އަމާންކަމެއް ނޯވޭ. ބައެއްފަހަރު އަމާންކަމެއް ނޯވޭ، އަމާންކަން ނެތިއްޔާ މަޙްރަމަކު ގެންދަން ޖެހޭނެ. ކިތަންމެ ކައިރި ރަށަކަށް ދިޔައަކަސް. އާދެ. މިހާރު ގިނަ ހިލޭ ފިރިހެނުންތަކެއް އޭގަ ވާ ކަމުގަ ވަންޏާ މަޙްރަމަކު ގެންދަން ޖެހޭނެ. އެއީ އަމާންކަމެއް އޭރަކަށް ނޯންނާނެ. އާދެ. އޭރަކަށް ނޯންނާނެ އަމާންކަމެއް. އެއީ ކުރު ދަތުރެއް ކަމުގަ ވިޔަސް އޭރަކަށް އަމާންކަމެއް ނޯންނާނެ. ދަތުރު ބަލާނީ މިހާރު އަމާންކަމަށާ ނާމާންކަމަށް. ފިތުނައިގެ އަމާންކަމަށާ ނާމާންކަމަށް ބަލާނީ. ފިތުނައިގެ އަމާންކަން އޮވެއްޖިއްޔާ ކުރު ދަތުރުތައް އެގޮތަށް އެކަހެރިކޮށް ކުރެވޭނެ. އާދެ. އާދެ. އެންމެ ސުވާލަކީ، ބަންގިއަށް ފަހު ސުންނަތް ކޮށްގެން މިސްކިތުގަ ތިބޭއިރު، ޖަމާޢަތަށް މީހުން ތެދުވާނީ ގަމަތް ފެށުމުންތޯ؟ މި ކުރީގަ އަޅުގަނޑު ހީވަނީ މި ސުވާލު ކުރެވިފައިވާ ސުވާލެއް ނޫނީ، قد قامت الصلاة ކިޔުމާ ހަމައިންތޯ؟ އާދެ، މިހާރު އިމާމް މީހާ ސީދާ ނަމާދަށް އަންނަ ކަމުގަ ވަންޏާ، މިހާރު އިމާމް މީހާ މި އޮންނަނީ މިހާރު ގަވާއިދު މި އޮންނަނީ ކަނޑައަޅާފަ. އަނެއް ވަޒީފާ ދޭ ފަރާތްތަކުން މިހާރު މި އޮންނަނީ އިމާމް މީހާ އަންނަ ގަޑިޔާ، މަސައްކަތު މީހުން އަންނަ ގަޑިޔާ، ހުރިހާ އެއްޗެއް ކަނޑައަޅާފަ މި އޮންނަނީ. އެއީ މުސާރަ ދޭވިއްޔާ މިހާރު. މުސާރަ ދެންޏާ ޒިންމާވެސް އިންނާނެތާ، އެހެންނު. މިހާރު އިމާމް މީހާ އެބަ އާދޭ ނަމާދު ވަގުތު ޖެހުމުގެ ކުރިން. އިމާމް މީހާ ވެސް ބަންގި ގޮވާފަ އޭނަ ވެސް މި އިންނަނީ ހަމަ ސުންނަތް ކޮށްލައިގެން. ސުންނަތް ކޮށްލައިގެން އޭނަ ވެސް މި އިންނަނީ. ދެން މިހާރު މި ހުންނަ ޑިވައިސްތައް ބަހައްޓާފަ، އޭގެން އެލާމު އެޅީމާ މިހާރު މި ގަމަތް މި ދެނީ. މިހާރު ޙަދީޘްގެ މި އިންނަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، "لا تقوموا حتى تروني." ތިޔަބައިމީހުން ތިބިތަނުން ނުތެދުވާށޭ، ތިޔަބައިމީހުންނަށް ތިމަންކަލޭގެފާނު ފެނިއްޖައުމަށް ދާންދެން. އެއީ އެކަލޭގެފާނު ނިކުމެވަޑައިގަންނަވާނެ އޭރު ނަމާދަށް ސީދާ. ކޮޓަރިކޮޅުން. ކޮޓަރިކޮޅު އިންނަ ޖެހިފަ. ހަމަ މިސްކިތާ ޖެހިފަ އިނީ ކޮޓަރިކޮޅު. ކޮޓަރިކޮޅުން ކަލޭގެފާނު ނިކުމެވަޑައިގަންނަވާނެ ހަމަ ނަމާދު ޖަމާޢަތާ. ބިލާލުގެފާނު އޭރު އިންނަވާނެ ހަމަ ތައްޔާރަށް ގަމަތް ދެއްވަން. ހަމަ އެކަލޭގެފާނަށް ﷲގެ ނަބިއްޔާ ފެނިވަޑައިގަތުމާ އެކުގަ އެކަލޭގެފާނު ގަމަތް ދެއްވަން ފައްޓަވާނެ. އެމަ ނަމާދަށް ތެދުވަން އަސްލު ޖެހޭނީ قد قامت الصلاة ހިސާބަށް ކީމާ. قد قامت الصلاة ކީމާ ހިސާބުން ތެދުވަންވީ. މިހާރު ވެއްޖިއްޔާ. މިހާރު ދެން އިމާމް މީހާ ވެސް އިންނާނެ. އިމާމް މީހާ ތެދުވާނީ މިހާރު ގަމަތް ދޭން. އިމާމް މީހާ ތަ މިހާރު ގަމަތް ވެސް އެ ދެނީ ދޯ. ގަމަތް ވެސް ދެނީ އިމާމް މީހާ. އެމަ އިމާމް މީހާ قد قامت الصلاة ބުނީމާ ތެދުވާނީ ނަމާދަށް. ދެން އޭގެ މާނައެއް ނޫން އެއީކީ އޭގެ ކުރިން ނުތެދުވާށެކޭ. އިމާމް މީހާ މުސައްލަ މައްޗަށް ހުއްޓުނީމާ އޮތީ ތެދުވުން ހިސާބުން ހުއްދަވެފަ. ދެން ކުރީ ސަފު ހޯދަން އުޅޭ މީހުން އޭގެ ކުރިން ތެދުވާނެތާ، ކޮންމެ ގޮތެއް ވިޔަސް. ކުރީ ސަފު ހޯދަން ބޭނުންވާ މީހުން އޭގެ ކުރިން ތެދުވާނެ. އިމާމް މީހާ ތެދުވާއިރަށް ކުރީ ސަފު ހޯދަން ބޭނުންވާ މީހުން ތެދުވާނެ. އެ ކުރީ ސަފަކީ އެއީ މާތް ސަފެއް. އެ ސަފުގެ މާތްކަން ތިޔަބައިމީހުންނަށް އެނގޭނަމަ، ގުރުއަތުލައިގެން ނޫން ގޮތަކަށް ތިޔަބައިމީހުންނަށް އެ ސަފުން ޖާގަ ލިބެން ނެތްކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ގުރުއަތުލައިގެން ވެސް އެ ސަފުން ޖާގަ ހޯދަން މަސައްކަތް ކުރީ ޙަދީޘްގަ މި އޮތްނަނީ. އެހެންވީމާ، އެހާ މާތް ސަފެއް އެއީ އެ ސަފުން ޖާގައެއް ހަގީގަތުގަ ނުލިބޭނެ ކިރިޔާވެސް ލަސްވެލާފިއްޔަކާއި. އެކަމަކު ދެން މިހާރު ވެއްޖިޔާ ކުރީ ސަފު ވެސް މާ މުހިންމެއް ނޫން މީހުންނަކަށް. އެބަ ތިބެން ހަމަ ކުރީ ސަފަށް ވެސް ނާރަން މީހުން. ކުރީ ސަފަށް ވެސް ނާރަން. އެއޮތް މާތް ސަފު ދޫކޮށްލާފަ އެބަ ތިބޭ ހަމަ އެހެން މީހުންނަށް ފާކޮށްލަ ފާކޮށްލަ. އެހެން މީހުންނަށް ފާކޮށްލަ ފާކޮށްލަ އެބަ ތިބޭ ކަލޭ އަރާ، ކަލޭ އަރާ، ކަލޭ އަރާ. އެގޮތަށް ފާކޮށްލަ ފާކޮށްލަ އެބަ ތިބޭ ކުރީ ސަފަށް ނާރަން ވިސްނާލަ. މިއޮތް މާތް ސަފު ދޫކޮށްލާފަ. މީ އަސްލު މިސްކިތްތަކުގެ، އިސްލާމީ ޤައުމުތަކުގެ މިސްކިތްތަކުގަ ތޮއްޖެހިފަ އޮންނަ ސަފެކޭ ކުރީ ސަފަކީ. ތޮއްޖެހިފަ. ބާރުވެފަ އޮންނާނީ. އެއްކޮށް ބާރުވެފަ އޮންނާނީ. އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގަ އަދި ކުޑަކޮށް މިހެން ޖެހިލާ ކުޑަކޮށް ފިތެލިޔަސް ރުޅިއާދޭ. އެބަ ރުޅިއައިސް އެބަ ދެވަނަ ސަފަށް އެބަ ފައިބަ ބައެއް މީހުން ރުޅިއައިސްގެން. ކުރީ ސަފު ދޫކޮށްލާފަ. އެހެންމާ އެ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންމާ قد قامت الصلاة ބުނެފިޔާ ދެން ތިބެގެން ނުވާނެ. އެ ހިސާބުން ތެދުވުން ލާޒިމްވާނެ. ނަމާދަށް ތެދުވުން އޭރުން ސަފުތައް ހަދަން ފަށަން ތެދުވުން ލާޒިމްވާނެ قد قامت الصلاة ބުނެފިޔާ. އެ قد قامت الصلاة ބުނެ ނަމާދު ޤާއިމު ވެއްޖެ. އެ ހިސާބުން ނަމާދު ޤާއިމުވީ. އެ ހިސާބުން ސަފުތައް ހެދުމަށްޓަކާ މީހުންތައް ތެދުވަން ޖެހޭނެ. އާދެ. ދެން މި ސުވާލަކީ، ކޮންމެ ރެޔަކު ފަތިސް ނަމާދަށް ފަހު ޒިކުރު ކުރަން އިނދެފަ ތެދުވަމުން ވަކިން ސަޖިދައެއް ކުރެވިދާނެތޯ؟ އެއީ ދުޢާ ކުރަން ވިޔަސް ނޫނީ ޝުކުރުގެ ސަޖިދައެއް ވިޔަސް ކޮންމެ ރެޔަކު އެގޮތަށް ކުރެވިދާނެތޯ؟ އާދެ، އެއީ ދެން ދީނީ ކަމަކާ ނުގުޅުވާ އޭނާ އަމިއްލައަށް ކުރާ ކަމުގަ ވެއްޖެ މައްސަލައެއް ނެތް. ސަޖިދަ ކުރުމަކީ މައްސަލައެއް ނޫން. ރަނގަޅު ކަމެއް ހަމަ ސަޖިދަ ކުރުމަކީ އެއީ. އެކަމަކު ބައެއް ފަހަރު މީހުންނަށް އޭނާ ކުރާ ގޮތުން ހީވެދާނެ ނަމާދުގެ ބައެއްކަމަށް ނޫނީ އެ ގަޑީގަ ކުރަން ޖެހޭ ކަމެއްކަމަށް. އެގޮތަށް މީހުންނަށް ނުހީވާ ކަހަލަ ގޮތަކަށް އޭނާ އެކަން ގެންގުޅެން ޖެހޭނެ. އެގޮތަށް ސަޖިދަ ކުރަންޏާ. މިސާލަކަށް އެކި ތަންތާ އެގޮތަށް ކޮށްލާ ދެން އެ އިންނަތާ އިނދެފަ ހަމަ ސީދާ ކުރަންޏާ ހަމަ އެ ގަޑީގަ ސަޖިދަ ކުރަންޏާ މީހުންނަށް ހީވެދާނެ މީނާ އާކަމެއް ފަށައިގެންނޭ މި އުޅެނީ. އާކަމެއް ފަށައިގެންނޭ އެގޮތަށް ދީނަކަށް އާކަމެއް ނުވެއްދޭނެތާ އަޅުގަނޑުމެންނަކަށް. އެހެންމާ އެ ދީނުގެ ބައެއް ކަމަށް މީހުންނަށް ހީވެދާނެ ފަހަރެއްގަ އޭނާ އެގޮތަށް އަބަދު އެގޮތަށް ކުރާ ކަމުގަ ވެއްޖިއްޔާ. އެހެންމާ އެގޮތަށް މީހުންނަށް ހީވެދާނެ ކަމަށް އެކަން އަބަދު އެގޮތަށް ކޮށްގެން ކަމަކު ނުދާނެ، ރަނގަޅެއް ނޫން. ބައެއް ފަހަރު ކޮށްލިޔަސް މައްސަލައެއް ނެތް. އަބަދު އެގޮތަށް ކުރީމަ މީހުންނަށް ފަހަރެއްގަ ހީވެދާނެ މީނާ މިއުޅެނީ ކަމެއް ފަށައިގެންނޭ، އެ ނޫނީ މީ އަނެއްކާ އޮންނަ ކަމެއްބާއޭ މީ. އެގޮތަށް މީހުންނަށް ހީވަން ފަށައިފާނެ. އެހެންމާ އެގޮތަށް އަބަދު ކުރުމެއް ރަނގަޅެއް ނޫން. އެ ބައެއް ފަހަރު އެހެން ކޮށްލިޔަސް މައްސަލައެއް ނެތް. އާދެ. ދެން ބައެއް ފަހަރަށް މި އަޅުގަނޑުމެން އެބަ ފެނޭ ބައެއް ފަހަރަށް މިސްކިތްތަކުގަ މި ދުޢާ ކުރުމުގެ ބަދަލު އިނގޭތޯ، ދުޢާ އަތް ނަގައިގެން މި ނަމާދު ފަހުގަ ދުޢާ ކުރުމުގެ ބަދަލުގަ ހަމަ އެއްގޮތަކަށް ވެސް ދުޢާ އަނެއްހެން ނުކޮށް، މި ސަޖިދައަށް ތިރިވެގެން، ސަޖިދާގަ އޮވެގެން ވަރަށް ގިނައިރު އޮވެގެން މި ބައެއް ބޭފުޅުން މި އެބަ ދުޢާ ކުރައްވާ. އިނގޭތޯ، އެގޮތަށް ދުޢާ ކުރުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ އެ ހަމަ ދުޢާ އަނެއްހެން އަތްމައްޗަށް ނަގައި ނުކޮށް ހަމަ ކޮންމެ ފަހަރަކު ވެސް ހަމަ ދުޢާ ކުރައްވީމަ ވަކިން ހަމަ ސަޖިދައަށް ގޮސްގެން ސަޖިދާގަ އޮވެގެން ދުޢާ މި ކުރަނީ. މިހާރު ހަގީގަތުގަ އަސްލު ހުސް ސަޖިދަ ކުރުން އެހެންނެއް ނެތްތާ ﷲގެ ނަބިއްޔާގެ އަރިހުން ސާބިތުވާކަށް. އާދެ. އެކަލޭގެފާނުގެ އަރިހުން މިސާލަކަށް ޝުކުރުގެ ސަޖިދައެއް މައްސަލައެއް ނެތް. ސާބިތު. އާދެ. ދެން ހަމަ ހުސްކޮށް އެކަލޭގެފާނު މިހާރު އެއީ އެދެވިގެންވާ ކަމެއް ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ވެސް އެންމެ ރަނގަޅުތާ އެގޮތަށް ހުސް ސަޖިދަ ކުރައްވަން. އާދެ. ހުސް ސަޖިދަ އެގޮތަށް ކުރައްވާފައެއް ނެތް އެކަލޭގެފާނު. އެހެންމަ ނަމާދުގަ ކުރެވޭ ސަޖިދަ އެއީ ސަޖިދައަކީ އަސްލު. އާދެ. އެއީ ސަޖިދައަކީ. ދެން ހަމަ އެހެން ތިބެ ތިބެފަ އެހެން ހުސް ސަޖިދަ ކުރުން އެއީ އެއްގޮތަކަށް އެހެން އެދެވިގެންވާ ކަމެކޭ ދަންނަވާކަށް އަޅުގަނޑަކަށް ނުކެރޭނެ. އެއީ ސަބަބަކީ އެގޮތަށް ﷲ ނަބިއްޔާގެ އަރިހުން ސާބިތުވާ ކަމެއް ނޫން އެއީކީއެއް. އާދެ. ސާބިތުވާ ކަމެއް ނޫން އެކަލޭގެފާނު ހުސް ސަޖިދަ ރަކުޢަތަކާ ނުލާ ހުސް ސަޖިދަ ކުރެއްވުން. އެހެންމާ އެގޮތަށް ހަމަ ތިބެ ތިބެފަ މިސާލަކަށް އެގޮތަށް ސަޖިދަ ކުރުން އެއީ ޝުކުރުގެ ސަޖިދައެއް ކުރެއެއް ނޫން، ޝުކުރުގެ ސަޖިދައެއް. އާދެ. ކަމަކާ ގުޅިގެން ތާ މިހުރީ ސަޖިދަ ވެސް އައިސްފަ. ކުރު ސަޖިދަ، ޝުކުރުގެ ސަޖިދަ، ތިލާވަތުގެ ސަޖިދަ، ކަންކަމުގެ ސަޖިދަ ތާ މި ހުންނަނީ ދޯ. ހަމަ އެހެން ހުސްކޮށް އިނދެފަ ސަޖިދައެއް ކޮށްލުން. މިހާރު ޙަދީޘްގަ އައިސްފަ މިއޮންނަނީ، أقرب ما يكون العبد من ربه وهو ساجد. އަޅާ އޭނާގެ ވެރިރަސްކަލާނގެ އެންމެ ކުއްތަންވާ ވަގުތަކީ އޭނާ ސަޖިދާގަ އޮންނަ ވަގުތެއް. فأكثروا فيه الدعاء، އެ މަޤާމުގަ ތިޔަބައިމީހުން ދުޢާ ކުރުން ގިނަ ކުރާށޭ. މިހާރު އެތާނގަ އޭނީ އަސްލު ނަމާދަށް އިޝާރަތް ކުރައްވާފަ، ޙަދީޘް ކުރައްވާފަ. ނަމާދުގެ ސަޖިދައޭ އޭނީ އަސްލު. އާދެ. ނަމާދުގެ ސަޖިދައޭ އޭނީ އެކަލޭގެފާނު އިޝާރަތް ކުރައްވާފަ. އޭގެ މާނައެއް ނޫން އެއީކީ ހަމަ މީހާ އެހެން އުޅެލާފަ ހަމަ ދުޢާއެއް ކޮށްލަން ވީމަ ސަޖިދައެއް ދާށެކޭ. އެގޮތަކަށް ނެތް އެއްގޮތަކަށް ވެސް އައިސްފައެއް. ދުޢާއެއް ކުރަންވީމަ ހަމަ ސަޖިދައެއް ދާކަށް. އާދެ. މިހާރު ދެއަތް ނަގައިގެން ﷲ އަށް ދުޢާ ދަންނަވަން ވީ ސަޖިދައެއް ދާކަށް ނެތް އަންގަވާފައެއް. ދެން އެހެން ނޫނިއްޔާ އޭނާ ސަޖިދަ، ނަމާދުގަ ކުރެވޭ. މިހާރު ސުންނަތް ނަމާދުތަކުގެ ސަޖިދަ މި ކުރަނީ. އެ ސަޖިދަތަކުގަ އޭނާ ދުޢާ ކުރޭ، ދުޢާ ކުރުން ގިނަ ކުރޭ. ނަމާދުގަ ކުރެވޭ ސަޖިދަތަކުގަ ހަމަ ދުޢާ ކުރޭ، އޭނާ މައްސަލައެއް ނޫން އެއީކީއެއް. އެގޮތަށް ހަމަ އަމިއްލައަށް ހުސް ސަޖިދަ އެގޮތަށް ކޮށްލަން ދުޢާއެއް ކުރަންވީމަ އެއީ ސާބިތުވާ ކަމެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަދުރު ރޯދައެއް ބުނުމަށްފަހުގަ މި ނަދުރެއް ބުނުމަށްފަހު ރޯދައެއް ހިފަން، އެ ރޯދަ ބަލި ހާލަތު ހުރި ގޮތުން ނުހިފިއްޖެ ނަމަ ދެން ކަންތައްތައް ކުރަން ޖެހެނީ ކިހިނަކުންތޯ؟ މިހާރު ނަދުރުގެ ރޯދަ އޭނާ ބުނީ މިސާލަކަށް ވަކި ދުވަހަކު ހިފަން ކަމަށް ވެއްޖިއްޔާ، މިސާލަކަށް އެ ބަލިވީމާ އެ ދުވަހު އޭނާ ނުހިފުނީ ނަދުރުގެ ރޯދަ. ނުހިފިއްޖިއްޔާ އޭނާ ސަލާމަތްވީމާ، ބަލި ހާލަތުން ސަލާމަތްވީމާ އެ ރޯދަ ހިފީމާ ފުދޭނެ. އާދެ. ފުދޭނެ. އެ ފަރުޟު ރޯދައެއް އެއީ އޭނާ. ނަދުރު ރޯދަޔަކީ ފަރުޟު ރޯދައެއް. ދެން އޭނާ މިސާލަކަށް އެ ރޯދަ ނުހިފާ އޮއްވާ މަރުވެއްޖިއްޔާ، އޭނާގެ ވަލީވެރިން އެ ރޯދަ ހިފައިދޭން ޖެހޭނެ. އާދެ. އާދެ. އޭނާގެ އެ ވަލީވެރިން އެ ރޯދަ ހިފައިދޭން ޖެހޭނެ. އެއީ ފަރުޟު ރޯދަޔަކަށް ވާތީ. ފަރުޟު ރޯދަޔަކަށް ވާތީވެ. ދެން އޭނާ ބަލި ހާލަތު ހުރި ގޮތުން އޭނާ ނުހިފެއްޖެ ކަމުގަ ވަންޏާ ބަލި ރަނގަޅުވަންދެން މަޑުކުރާނެ އޭނާ. ބަލި ރަނގަޅުވީމަ އެ ރޯދަ އޭނާ ހިފަން ޖެހޭނެ. އާދެ. ބަލި ރަނގަޅުވީމަ އެ ރޯދަ އޭނާ ހިފަން ޖެހޭނެ. އެއީ ކޮންމެ އިރަކު ކަމުގަ ވިޔަސް. އެ ބޮލަކުން ފިލައިގެންނެއް ނުދާނެ. ބޮލަކުން ފިލައިގެންނެއް ނުދާނެ މަރުވިޔަކަސް. އާދެ. މަރުވިޔަކަސް ބޮލަކުން ފިލައިގެންނެއް ނުދޭ ރޯދައެއް. ޙަދީޘްގަ މިއޮންނަނީ، "من مات وعليه صيام صام عنه وليه." މީހަކު މަރުވީ އޭނާގެ މައްޗަށް ފަރުޟު ރޯދަ ވާ ހާލުގަ، އޭނާގެ ވަލީވެރިން އެ ރޯދަތައް އޭނާ ހިފައިދޭށޭ. އެހެންމާ އޭނަގެ ވަލީވެރިން އެ ރޯދަ، އޭނަ މަރުވެއްޖިޔާ ހިފަންޖެހޭ، އޭނަ ނުހިފާ އޮވެއްޖިޔާ. އާދެ. އާދެ. ރާއްޖޭގަ ހުކުރު ކުރާ ގޮތަކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން ދެއްތޯއޭ؟ އެހެންވީމަ، ހުކުރުކޮށް ނިމިގެން މެންދުރު ނަމާދު އަލުން އިއާދަ ކުރަން ޖެހޭނެތޯ ނޫނީ ކިހިނެއްތޯ ކަންތައްތައް ކުރަން ޖެހޭނީ؟ ރާއްޖޭގަ ހުކުރު ކުރާ ގޮތަކު ނެތް މައްސަލައެއް، އެއްވެސް މައްސަލައެއް ނެތް. އަދި ހުކުރުކޮށްގެން މެންދުރު ނަމާދު ކުރާކަށް ނުޖެހޭނެ، ކޮށްފިޔާ ފާފަވެރި ވާނެ. އާދެ. ހުކުރު ނަމާދު ފާއިތުވެއްޖިއްޔާ، އޭނާ މެންދުރު ނަމާދު ކުރަން ޖެހޭނެ. ހުކުރު ނަމާދު ކޮށްފަ އޭނާ މެންދުރު ނަމާދު ކޮށްފިއްޔާ، އޭނާ ފާފަވެރި ވާނެ. އެއީ ހުކުރު ނަމާދު ކޮށްފަ މެންދުރު ނަމާދެއް ނޯންނާނެ. އާދެ. ހުކުރު ނަމާދު ކޮށްފަ މެންދުރު ނަމާދެއް ނޯންނާނެ. ރާއްޖޭގަ ހުކުރު ނަމާދަކު ނެތް އެއްވެސް މައްސަލައެއް. އާދެ. މިހާރު ރާއްޖޭގަ ހުކުރު ނަމާދުގެ މައްސަލައެއް ކަމަށް ދެން ބައެއް މީހުން އެ ބުނަނީ ވަގުތު، ހުކުރު ނަމާދެއް ކުރަނީ މެންދުރު ނަމާދު ވަގުތަކު ނޫނޭ. އާދެ. މިހާރު ރާއްޖޭގަ ހުކުރު ނަމާދު މިސާލަކަށް 12 ގަޑި 30 ފަހަކަށް މި އިންނަނީ ކަނޑައަޅާފަ. 12 ގަޑި 30 ފަހަކަށް ރާއްޖޭގަ ކަނޑައަޅާފަ އިނަކަސް ވަގުތަކުން ފަހެއް ނުވޭ ރާއްޖެއަކު. އާދެ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަންގަވާފައި އެބައޮތް ކޮންމެ ނަމާދަކަށްވެސް ބަންގެޔާ ގަމަތާ ދެމެދުގަ ވަގުތު ދޭށޭ، ފެންވަރަން ހުންނަ މީހަކު ފެންވަރާ ނިމިގެން އަންނަހާ ވަގުތު ނުވަތަ ކާން އިންނަ މީހަކު ކާ ނިމިގެން އަންނަހާ ވަގުތު ދޭށޭ. އެހެންމަ އެހާ ވަގުތު މި އިންނަނީ ގާތްގަނޑަކަށް. ރާއްޖެއަކީ ޚައްޠުލް އިސްތިވާގެ އިންނަ ޤައުމު، އީކުއޭޓާގެ އިންނަ ޤައުމަކަށް ވާތީވެ، ރާއްޖޭގަ އެހާ ބޮޑު ތަފާތެއް ދެ މޫސުމަކު ނާދޭ މެންދުރު ނަމާދަކަށް. މިހާރު ބައެއް ގައުމުތަކުގަ ފިނި މޫސުމާ ހޫނު މޫސުމާ އަންނަ ގައުމުތަކުގަ، އެ ގައުމުތަކުގެ އެބަ ގަޑިއެއް ދޮޅު ގަޑިއިރުގެ ތަފާތު އެބަ އާދޭ ދެ މޫސުމަށް. ދެ މޫސުމަށް ގަޑިއެއް ދޮޅު ގަޑިއިރުގެ ތަފާތު އެބަ އާދޭ ނަމާދުތަކަށް. އާދެ. އެމަ އެ ގައުމުތަކުގެ އެގޮތަށް ވަކި ވަގުތެއްގަ ހުކުރު ނަމާދު ކަނޑައަޅާފަ އިނުން މައްސަލަ ޖެހޭނެ. އެކަމަކު ރާއްޖެއަކު ނުޖެހޭނެ މައްސަލައެއް އޭގަ. ރާއްޖެއަކު ނުޖެހޭނެ މައްސަލައެއް، އެ ނަމާދު ވަގުތުން ފަސްކުރި ކަމަކަށް ވެސް ނުވާނެ ރާއްޖެއަކު. އެ ހަމަ މެންދުރު ވަގުތު އެއީ. އެ ﷲގެ ނަބިއްޔާ ހުކުރު ނަމާދު ކުރައްވާފަ ހުރީ އެއްވަގުތެއްގައެއް ނޫން. އެއްވަގުތެއްގައެއް ނޫން. އެކަލޭގެފާނު ބައެއްފަހަރު ހުކުރު ނަމާދު، މެންދުރު ނަމާދު ވަގުތުވުމުގެ ބައެއްފަހަރު ތަންކޮޅެއް ކުރިން ވެސް ހުކުރު ފައްޓަވާފަ އެބަހުރި، ބައެއްފަހަރު ހުކުރު ނަމާދަށްވުރެ، މެންދުރު ނަމާދަށްވުރެ ފަހުން ވެސް އެކަލޭގެފާނު ހުކުރު ފައްޓަވާފަ އެބަހުރި. އެހެންމަ އެއީ މައްސަލައެއް ނޫން. ރާއްޖޭގަ ހަމައެކަނި ހުކުރުގަ، ހުކުރު ދުވަހުގެ މައްސަލައެއް މި އިންނަނީ ދެވަނަ ބަންގެ، ފުރަތަމަ ބަންގެ. ފުރަތަމަ ބަންގޭގެ މައްސަލަ މި އިންނަނީ ރާއްޖޭގަ. އެއީ ދެން ހުކުރަކާ ގުޅުމެއް ނީންނާނެތަ އެ ބަންގޭ އަސްލު. އާދެ. ހުކުރަކާ ގުޅުމެއް ނެތް އެ ބަންގޭ. އެއީ ފުރަތަމަ ބަންގެ މި ގޮވަނީ މެންދުރު ނަމާދު ވަގުތު. ގޮވީމަ މީހުންނަށް މި ހީކުރަނީ، މީހުން މި ހީކުރަނީ އެ ގޮވީ މެންދުރު ނަމާދަށޭ ބަންގެ. ބައެއް މީހުން މެންދުރު ނަމާދު ވެސް އެބަ ކުރޭ. މެންދުރު ނަމާދު ކޮށްލައިގެން އެބަ އާދޭ ހުކުރަށް. ފާފައެއް ކޮށްލައިގެން. މެންދުރު ނަމާދު ކޮށްގެން މި އަންނަނީ ހުކުރަށް އަދި. އަދި ބައެއް މީހުން އެ ބަންގެ ގޮވީމަ މެންދުރު ނަމާދުގެ އިހު ސުންނަތް ވެސް އެބަ ކުރޭ. އެމަ އެއީ މައްސަލައެއް އެއީ. އެ ކަންތައްތައް މީހުންނަށް އެ ކުރެވެނީ އެގޮތަށް މެންދުރު ވަގުތަށް އެ ބަންގެ ހަދާފަ އިންނާތީވެ. އެ ބަންގެ ޖެހޭނީ އަސްލު މެންދުރު ނަމާދަށްވުރެ ކުރިއަށް ޖައްސަން ޖެހޭނީ އަސްލު. މެންދުރު ނަމާދަށްވުރެ ކުރިއަށް ޖައްސަން ޖެހޭނީ. މެންދުރު ނަމާދުގެ ވަގުތުގެ އެ ބަންގެ ގޮވީމަ ކަމަކު ނުދޭ އަސްލު. އެކަން ހަމައެކަނި އިސްލާހު ކޮށްލީމަ ރަނގަޅުވާނެ. އެއީ ދެން ކަމަކު ހުކުރު ނަމާދަށް ފަރަގު އަންނާނެ ކަމެއް ނޫން އެއީކީ. އާދެ. އެއީ ހުކުރު ނަމާދަކާ ގުޅުން އިން ބަންގެއް ނޫންތާ އެއީކީ. އެމަ ރާއްޖޭގެ ހުކުރު ނަމާދުގެ އެއްވެސް މައްސަލައެއް ނެތް. އާދެ. އާދެ. ހަމަ މި ސުވާލާ ގުޅިގެން އަދި އެހެން ސުވާލެއް އެބަ ވޭ. ދެން ޝޭހުގެ ޖަވާބުން އެ ސުވާލަށް ޖަވާބު ލިބިފަ ވަނީ. އެކަމަކު މި ބިދުޢައެއްގެ ދަރަޖަ މި ވާހަކަ މި ރާއްޖޭގަ ހުކުރު ކުރާ ގޮތަކީ ބިދުޢައެއްކަމަށާ، އެހެންމާ ތިމަންނަމެން ޖެހޭނެތޯ ބައިވެރިވާން؟ ހުކުރަށް ނުދާނަމަ ފާފަވެރިވާނެ. ފާފަވެރިވާނެ. ހުކުރަށް ނުދާނަމަ ފާފަވެރިވާނެ ރާއްޖޭގަ. އެއްގޮތަކަށް ވެސް އުޒުރެއް ނެތް ރާއްޖޭގަ ހުކުރަށް ނުދިޔުމަކަށް. އާދެ. އެއްވެސް ދަލީލެއްވެސް ނެތް ރާއްޖޭގަ ހުކުރަށް ނުދިޔުމަކަށް. ހުކުރަށް ދާން ޖެހޭނެ ރާއްޖޭގަ. އެއްވެސް މައްސަލައެއް ނެތް. ދީނީ ގޮތުން އެއްވެސް މައްސަލައެއް ނެތް ރާއްޖޭގަ ހުކުރަކު. އާދެ. އާދެ. ޝޭޚް، ދެން ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް ކައިރިވެފަ އިނީމަ ފަހު ސުވާލު އަޅުން ކޮށްލާނަން މިހާރު މިރޭގެ. މި ނަމާދު ކުރާއިރު ފޯނު ސައިލެންޓަށް ލާފަ ކުރިމަތީގަ ބޭއްވުން އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ ބައެއް މީހުން ބުނޭ ރަނގަޅު ކަމެއް ނޫނޭ އެއީ ކީރިތި ޤުރުއާނުގެ އެޕްލިކޭޝަންތައް ފޯނުގަ ހުންނާތީ. ކުރިމަތީގަ ބޭއްވުން. ކުރިމަތީގަ ފޯނު ބޭއްވުން، ޤުރުއާނުގެ އެޕްލިކޭޝަންތައް ފޯނުގަ ހުންނާތީ، އެގޮތަށް ބޭއްވުން ރަނގަޅު ނޫން ކަމަށް މީހުން ބުނޭ. އެ ތިރީގަ ބާއްވާތީ. ތިރީގަ ބާއްވާތީ. ނޫނޭ، އެއްވެސް މައްސަލައެއް ނޫން. އެއީކީ އެއީ ސަބަބަކީ އެއީ ފޯނަކީ ޤުރުއާނެއް ނޫން. އާދެ. ފޯނަކީ ޤުރުއާނެއް ނޫން. ކަމަށް ޤުރުއާން ބާއްވާފިޔާ އެ މައްސަލައެއް. ޤުރުއާނަށް އިހާނެތިކޮށް ހިތުން ކަމުގަ ވާނެ، ޤުރުއާން ސީދާ ހަތިމު ބާއްވާފިޔާ، އެކަމަކު ފޯނު ބާއްވައިގެން އެއީ މައްސަލައެއް ނޫން. އެއީ ފޯނަކު އަދި ގުރުއާން ހުރި ކަމުގަ ވެސް ހުސްއެކަނި ގުރުއާނެއް ނޫން ފޯނުގަ އެހެރީ. ބައިވަރު އެއްޗެއް އެބަހުރި ފޯނުގަ. އެހެންމާ ފޯނަކަށް ނުކިޔާނެ ގުރުއާނެކޭ. އެހެންމަ ފޯނު ކުރިމަތީ ބޭއްވުމަކު އެ ގުރުއާނަށް އިހާނެތިކޮށް ހިތުމަކު ނުވާނެ. އެއީ ހަމަ އެފަދައިން ފޯނުގަ ބީހެން ވެސް ބީހެވޭނެ، ޖުނުބުވެރިޔާ ވެސް ބީހެވޭނެ، ހަމަ އެގޮތަށް ޙައިޟުވެރިޔާ ވެސް ބީހެވޭނެ. އެއީ މައްސަލައެއް ނޫން. އެއީކީ އަދި ގުރުއާން އެޕްލިކޭޝަން ހުޅުވައިގެން އިނދެގެން ވެސް ބީހެވޭނެ. އެއަކު ވެސް މައްސަލައެއް ނެތް. އެއީ ގުރުއާނެއް ނޫން ފޯނަކީ. އެއީ އެހެންމާ އެ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. މިރޭ ޕްރޮގްރާމް ނިންމާލާ ގަޑި މިހާރު މިއޮތީ ޖެހިފަ. އަޅުގަނޑަށް މިރޭ މިވަނީ ވަރަށް ގިނަ ސުވާލުތަކެއް ކުރެވިފަ. ދެން ގާތްގަނޑަކަށް ބާކީ މިހާރު ކުރެވިފަ ހުރި ސުވާލުތަކުން ތިން ސުވާލު މިއޮތީ. އިންޝާﷲ ކުރިއަށް މި ޕްރޮގްރާމުގަ މި ސުވާލުތަކަށް ވެސް ޖަވާބު އެރުވުމުގެ އުއްމީދުގަ މި ވަކިވެލަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ، އަދި ދީނުގަ އަޅުގަނޑުމެންނަށް އޮޅުން އަރާ ކަންތައްތައް އޮޅުންފިލުމަށްޓަކާ އަބަދުވެސް މަސައްކަތްކުރާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.